ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081-601-6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโน โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปาง อย่านอนเกินสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับผู้ข้า ลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้ ได้เสื้อกันหนาวครับ ได้เสื้อกันหนาว อากาศเย็นยามมื้อเช้า อากาศเปลี่ยนแปลงกันอยู่ตลอด ดูแลสุขภาพร่างกายเจ้าของนำครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือ อย่าชะล่าใจ อย่ากาดตก หอบเอาข่าวเข้าเท่าหอนจะสอนใจครับ ได้น้ำขวดใหญ่ ได้ขาตุกเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ 26 องศา 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 10 เปอร์เซ็นต์ครับ พี่น้อง มื้อนี้วันหยุด วันอาทิตย์ ซักเสื้อซักผ้าได้สบายด้วยผงซักฟอก โอโมซันไซครับ 10 เปอร์เซ็นต์ ตลอดเส้นทางจนซอดแจ้งจ่างป่าง มื้อนี้เวียงจันทน์ ศรีเชียงใหม่ครับ มีเมฆมาก อุณหภูมิส่ำกัน ฝนตกส่ำกัน 10 เปอร์เซ็นต์ ตั้งแต่เดี๋ยวนี้จนซอดแจ้งมื้ออื่นเช้า ฝนหน่อยครับ เดินทางไปเฮ็ดบุญทาง พู้นวัดเทพธารทอง สะดวกสบายไม่มีฝน มื้อนี้บ่มีอุปสรรคฟ้าฝนครับ เดินทางไปตักบาตร ไปตั้งโรงทานทางวัดเทพธารทอง มื้อนี้จะเป็นงานคารวะ รถหลายร้อยคัน พี่น้องเป็นพันครับ อยู่วัดเทพธารทอง มื้อนี้วัดท่านพระอาจารย์มนตรี เอา ฟ้าวไปได้บุญได้กุศลนำกันเบิดสุคน รถทุกคันค่อยไปค่อยมา ก็ฮอดคือกัน ทางวัดเทพธารทองเช้ามื้อนี้ครับ อุณหภูมิ 26 องศา ฝนบ่ตกอีกต่างหากตลอดเส้นทาง จนสอดแจ้งจ่างป่าง เวียงจันทน์ศรีเชียงใหม่ส่ำกัน เอาละครับ เป็นจั่งใดกะอย่ากะตามลูกขลามาคือเก่าครับ นอกจากไฟมอด นอกจากมีปัญหาอุปสรรคด้านฟืนไฟด้านเทคนิค แต่ว่าเช้ามื้อนี้เข้าเหตุการณ์ปกติ ออกอากาศพร้อมกันสองสถานี 96.5 เสียงจากบ้านหม้อแดนสยาม ส่งไปทางสุวรรณี 1991 91 เมกะเฮิรตซ์ครับ สองสถานีกำลังออกอากาศพร้อมกัน ลูกขลารายงานโตอย่างเป็นทางการ มาพร้อมกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ ศูนย์ใหญ่อยู่ห้างขายยาใสสะอาด ตลาดแลงหนองด้วงทางเวียงจันทน์ เวชภัณฑ์ยากาโน่ป๊อกซอฟตี้ จำกัด ทุกร้านขายยาทางเวียงจันทน์มีขาย โดยเฉพาะสามก๊กดาบ 500 แบบแคปซูลกินง่าย ก็หาซื้อง่าย หรือว่าอยู่ร้านขายยาใสสะอาดก็มีคือกัน กล่องเปล่ากระเป๋า พี่น้องทางเวียงจันทน์เก็บไว้ มีโอกาสข้ามมาเที่ยวดอนป่าเปื่อยบ้านหม้อ ถือกล่องเปล่าของสามก๊กดาบ 500 แบบแคปซูลกินง่าย มาแลกเสื้อไปใส่ครับ ดีกว่าไปถิ่มลงถังขยะ ดีกว่าเผาไฟถิ่ม นอกจากนั้น สำหรับพี่น้องทางนครหลวงเวียงจันทน์ครับ อยากได้คำจักเส้น อยากได้ทองจักเส้น เส้นน้อยเส้นใหญ่ ราคาทองขึ้นไป 200 กว่าบาทเมื่อวาน ทองสูงขึ้น สูงขึ้นพี่น้อง แพงขึ้น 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 ห้วย สิบ่ฮอด 80,000 ซะบ่น้อบาทนี้เนาะ มันก็แพงขึ้นนำซุมื้อ ราคาทองครับ มาโพดมาเหลือแท้ มีทองคำทองหัวเพิ่นว่า ปาดโธ่ นี่ราคาทองเมื่อวานแพงขึ้นไปอีก 200 กว่าบาทครับ อ้าว แพงปานใดก็อย่า พ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขย ดีใจได้ลูกเขย พ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกใภ้ ดีใจได้ลูกใภ้ครับ จะมาซอยเวียกซอยการซอยงานประมาณนั้นเพิ่นว่า ไปเอาคำอยู่ไส ทองอยู่ไส อยู่ห้างขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ นั่นคือห้างขายคำเก่าแก่ที่พี่น้องฮู้จัก ห้างขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง ซักเสื้อซักผ้าครับ ลูกใภ้ซักผ้าให้พ่อปู่แม่ย่า ลูกเขยซักเสื้อให้พ่อเฒ่าจักหน่อย อย่าลืมใส่ผงซักฟอกโอโมซันไซครับ เรื่องซักผ้ายกให้เพิ่น ตัวจริงเสียงจริงต้องโอโมซันไซ ซักได้ทุกสถานการณ์ สะอาดสดใสหอม ลดกลิ่นอับต้องโอโมซันไซ คุณสมบัติพิเศษ นี่คือเกี่ยวกับคุณสมบัติพิเศษโอโมซันไซครับ ผงซักฟอกที่หลายคนกำลังนำหามาใช้ พ่อบ้านแม่บ้าน แม้กระทั่งร้านซักรีด รับซักเสื้อซักผ้า ฝนตกบ่ย้าน แม้จะซักยามมื้อคืนครับก็ได้ ซักฟ้าลมฝนตก ฝนตกแฮงจากๆก็ได้คือกัน ผ้าบ่อับ หอมแดดสู้กลิ่นอับ แม้นจะซักยามมื้อคืน ฝนตกฝนลง มืดครึ้มส่ำใดก็อย่า สะอาดสดใสหอม ลดกลิ่นอับคือเก่า ย้อนคุณสมบัติพิเศษโอโมซันไซครับ โอโมซันไซ ชื่อนี้พี่น้องจำไว้ ยามไปร้านค้าร้านขาย ยามไปศูนย์การค้า จะได้จับใส่รถเข็น กลับเฮือนกลับบ้านมาซักเสื้อซักผ้าอยู่บ้าน สะอาดสดใส หอมลดกลิ่นอับ อย่าลืมโอโมซันไซครับ มื้อนี้วันหยุดวันอาทิตย์ ข้ามมาทางศรีเชียงใหม่ คุณหมอดอดใจดีคลินิก นายแพทย์จามิกร เปิดคลินิกตามปกติ ภาคเช้าก็เปิด ภาคแลงก็เปิด มื้อนี้วันหยุดวันอาทิตย์เปิด 8 โมงครึ่งครับ เปิดคลินิก 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ได้ยินแล้วก็บอกต่อๆกันไป วันหยุดวันอาทิตย์เดินทางต่อหาเนื้อไปลาบไปก้อยไปซุมไปแซวกัน ฉลองตำแหน่งฉลองวันเกิดจักหน่อย อย่าลืมไปเอาเนื้ออยู่ไส อู๊ดเนื้อสด ทางโค้งบ้านพันพร้าว เสี่ยวอู๊ดใจเกินล้าน พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบล กิโลละ 220 บาท อู๊ดเนื้อสด เนื้อสดๆเฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ ต้องอู๊ดเนื้อสดทางโค้งบ้านพันพร้าว อยากได้หนังไปฉายออกพรรษาปีนี้ครับ งานกฐินแต่ละวัดแต่ละวัดแต่ละหมู่บ้าน อย่าลืม แล้วบุญกฐินได้คือกัน สอดแจ้งจ่างป่างต้องแอร์ภาพยนตร์ บ้านหัวทรายไป จ้างได้ จ้างหนังบ่ต้องไปไกลฮอดเมืองอุดรครับ แอร์ภาพยนตร์ บ้านหัวทรายพร้อมต้อนรับพี่น้องสามหน่วย หน่วย 1 หน่วย 2 หน่วย 3 จอดเรียงกันสับราบ พร้อมที่จะเดินทางไปสาย ทุกหมู่บ้านทุกตำบล ยายน้อยบ้านดอดกอ มาจองไว้ก่อนหมู่ครับ ออกพรรษาปีนี้พ้อกันอยู่วัดป่าหลังโรงเรียนดอนกอโนนสวรรค์ ซอดแจ้งจ่างป่าง จากแอบภาพยนตร์บ้านหัวทราย มีแต่หนังคักๆ ยายน้อยเลือกเองครับ นอกจากนั้น หลังจากได้หนังเรียบร้อย อยากติดตั้งแอร์บ้าน แฮงง่ายคัก อยากติดตั้งแอร์บ้านยี่ห้อใดก็อย่า ได้ของแถม ต้องร้านเต่าทองสองสีของเจ๊เต่าครับ ร้านเต่าทองสองสีของเจ๊เต่า ฮอดสี่แยกไฟแดงนาโมง เลี้ยวเข้าเมืองทบเท่านั้น 300 เมตร ซ้ายขวาตึกสีเหลือง ทั้งซ้ายทั้งขวา เรียงกันส่องลองอยู่หั่นนั่นแหละครับ ร้านเต่าทองสองสีตั้งอยู่หั่น แอร์บ้าน ติดตั้งแอร์บ้าน สั่งแอร์บ้านไปติดตั้งให้พ่อปู่แม่ย่า พ่อเฒ่าแม่เฒ่า ได้ของแถม ต้องร้านเต่าทองสองสี ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ 13 สาขาวิชา ด็อกเตอร์คำนึง ด็อกเตอร์รัชนี รับประกันคุณภาพ รับวัน วันเสาร์วันอาทิตย์ก็บ่หยุด รับสมัครซุมื้อไป วิทยาลัยเทคโนโลยีวิชาชีพทบ เว้าแค่นี้พี่น้องฮู้จักดีปานหยัง น้ำยางบ่ไหล ไหลบ่คัก ไหลบ่ดี อย่าลืมครับ น้ำยางบ่ไหล ไหลบ่คัก ไหลบ่ดี พี่น้อง โอ้ นำหากัน น้ำยางคือบ่ไหล น้ำยางคือบ่ไหล อย่าลืมใส่นาโนบลูครับ นาโนบลู สูตรเข้มข้นสามพลัง อ้ายของนาโนพลัส บิ๊กซันครับ เพิ่มน้ำยาง หน้ายางนิ่มกรีดง่าย ถืกใจคนสวนยางปานหยัง ศรีเชียงใหม่ ร้านดาวแดง การเกษตรโพธิ์ตาก เกษตรบ้านไร่ทบ ถ้วนทบ เมืองทบ สังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวลิตยางพาราอำเภอบ้านผือ น้ำโสม ร้านสิริวัฒนา และก็ร้านพี่เอดอำเภอน้ำโสม เป็นตัวแทนจำหน่าย นี่คือนาโนบลูกำลังแถมเสื้อ ซื้อหนึ่งแถมหนึ่ง ซื้อสองแถมสองอีกต่างหาก นาโนบลูเด้อพี่น้องเอ้ย ได้ยินแล้วก็บอกต่อๆ กันไป นาโนบลู นาโนบลูครับ อ้ายของนาโนพลัส พี่น้องฮู้จักดีปานหยัง แต่ว่าหลายคนพี่น้องข้าราชการ พี่น้องข้าราชการทุกสังกัดทุกกรมกองกำลังวางแผนจะสร้างเฮือนสร้างบ้านครับ แม้กระทั่งพ่อตู้แม่ใหญ่แม่ป้าพ่อลุงเอื้อยอ้ายเฒ่าแก่ เฒ่าแก่ใหญ่มาจากเมืองนอกเมืองนา เอิ้นว่าเสี่ยเสน่ห์ มาจากอิสราเอลแน่ มาจากไต้หวันแน่ มาจากญี่ปุ่นแน่ เอิ้นว่าเฒ่าแก่ใหญ่ มีเงินหลายสิบล้าน เพื่อจะมาสร้างเฮือนสร้างบ้าน หาหม่องสร้างเฮือนสร้างบ้าน ออกแบบจั่งใด ยื่นจั่งใด เฮ็ดจั่งใด หรือว่าพี่น้องข้าราชการจะยื่นแบบใด นี่กู้ธนาคารแบบใด บ่ต้องคิดยากจักหน่อยครับ บ่ต้องคิดยาก ไปใช้บริการหม่องนี้ครับ นี่คือหม่องรับสร้างเฮือนสร้างบ้าน SCD ครับ SCD รับสร้างบ้าน บริการออกแบบบ้าน เขียนแบบบ้าน เขียนแปลนบ้าน ทำเอกสารกู้ธนาคารให้เรียบร้อย ก่อสร้างบ้าน ก่อสร้างบ้านออกแบบและก็ยื่นอนุญาตให้ฟรีพร้อมปรึกษาฟรีครับ สำนักงานใหญ่ SCD รับสร้างบ้านอยู่หน้าวัดจำปาทองครับ อยู่หน้าวัดจำปาทอง บ้านป่าสักใต้ บ้านหนองยางคำ ผู้ใหญ่ใสป่าสักใต้ หมู่ 4 ลาวฮู้จักดีปานหยังล่ะ อยากสร้างเฮือนสร้างบ้าน กู้เงินธนาคารสร้าง บ่ต้องคิดยาก นี่คือ SCD บริการครบวงจร เพิ่นว่าบริการครบวงจรครับ รับสร้างเฮือนสร้างบ้าน เขียนแบบบ้านยื่นให้พร้อม กู้ธนาคารเอกสารให้พร้อมเรียบร้อย ปรึกษาหารือสอบถามได้เบอร์นี้ครับ 089 136 8959 หลักฐานจะได้มั่นคง มีเฮือนมีบ้าน เพิ่นว่า 089 136 8959 โทรได้ตั้งแต่บัดนี้เป็นต้นไป 089 136 8959 บ่ต้องคิดมาก รากผมเน่า มีตัวซอยแล้วครับ มีตัวซอยแล้ว สอบถามไปทาง SCD รับสร้างบ้าน บ้านป่าสักใต้ หนองยางคำ หน้าวัดจำปาทองครับ 089 136 8959 ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิเปรียบเทียบ บ้านเฮาศรีเชียงใหม่มื้อนี้สบายๆ ซักเสื้อซักผ้าได้สบาย 26 องศาเซลเซียส โอกาสฝนตก 10 เปอร์เซ็นต์ตลอดเส้นทาง จนซอดแจ้งจ่างป่าง ฝนหน่อยครับ มีเมฆอยู่ครับ มีเมฆครึมๆ อยู่ยามมื้อเช้า แต่ว่าจะเริ่มแดดแล้วมั้ง แดดเบิดมื้อแล้วมื้อเนี้ย มีโอกาสฝนตก 10 เปอร์เซ็นต์ จนซอดแจ้งจ่างป่างครับ นี่คือสภาพดินฟ้าอากาศทางบ้านเฮา วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ ไม่มีฝนครับ ฝนหน่อย พื้นที่ศรีเชียงใหม่ ทบ สังคม โพธิ์ตาก น้ำโสม นายุง นางัวพร้อมอีกต่างหาก 26 องศา เอาละครับ ได้เวลาไปเวียงจันทน์สีเชียงใหม่ ส่ำกันทุกอย่างทุกแนว ไปยามทางผาตากเสื้อเช้ามื้อนี้จักหน่อย ผาตากเสื้อเช้ามื้อนี้ 26 องศาเซลเซียส ท่อกับภาคพื้นดินครับ ผาตั้งดงตองห้วยเซงงัวครับ ซักเสื้อซักผ้าด้วยโอโม่ซันไซได้สบาย โอกาสฝนตก 10 เปอร์เซ็นต์ จนซอดแจ้งจังปาง ผาตากเสื้อก็ได้ นี่คือสภาพดินฟ้าอากาศครับ ฝนหดหายครับ ฝนหดหาย ไม่มีฝน เพียง 10 เปอร์เซ็นต์เท่านั้น เพราะฉะนั้นซักเสื้อซักผ้า ตากปลาแดดเดียว ตากซี้นแดดเดียวได้สบาย นี่คือสภาพดินฟ้าอากาศทางบ้านเฮา ผาตากเสื้อเวียงจันทน์สีเชียงใหม่ ส่ำกันทุกกระเบียดนิ้ว เพราะฉะนั้นไปยามทางภูเรือจังหวัดเลยจักหน่อย พาพี่น้องไปทางภูเรือครับ บ้านเฮา 26 ภูเรือมาตรฐาน 23 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 15 เปอร์เซ็นต์ หลายกว่าบ้านเฮาครับ แล้วก็ช่วงบ่าย ช่วง 10 โมงเช้า 25 เปอร์เซ็นต์ 45 เปอร์เซ็นต์ ช่วงบ่าย 36 35 เปอร์เซ็นต์ ช่วงเวลา 4 โมงแลงครับ หลังจากนั้นประมาณตี 1 ตี 2 ตี 3 ตี 4 10 เปอร์เซ็นต์ สรุปแล้ว ไปทางภูเรืออาจจะมีฝน รินฝนตก นอนฟังเสียงฝน มีเมฆมาก มีเมฆหลาย เดินทางไปภูเรือมื้อนี้ เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน นี่คือสภาพดินฟ้าอากาศทางภูเรือกับสีเชียงใหม่เวียงจันทน์ นี่ผาตากเสื้อแตกต่างกันครับ เอาละครับ พาพี่น้องไปหากินอาหารญี่ปุ่นจักหน่อย ไอ้เสียงหมอกทางกรุงเทพฯ ลาวมักกินอาหารญี่ปุ่น เช้ามื้อนี้ 8 โมงกว่า ทางญี่ปุ่นมีเมฆมากครับ มีเมฆมาก โอกาสฝนตกทางญี่ปุ่น 8 โมงกว่าๆ เดี๋ยวนี้ประมาณ 40 เปอร์เซ็นต์ อุณหภูมิ 25 องศาเซลเซียส นี่คือทางญี่ปุ่นเช้ามื้อนี้ อากาศเย็นสบายๆ 25 ครับ เย็นกว่าบ้านเฮา 1 องศา แต่ว่าฝนตกตลอดเส้นทางจนซอดแจ้งจังปาง ตั้งแต่ 8 โมงเช้าเดี๋ยวนี้จนฮอดมื้ออื่นเช้า 40 เปอร์เซ็นต์ครับ มีฝน นั่นคือทางญี่ปุ่น จากญี่ปุ่นพาพี่น้องไปทางสวิตเซอร์แลนด์จักหน่อย ทางสวิตว่าจั่งใดครับ เดี๋ยวนี้ตี 1 กว่า ทางสวิต วันอาทิตย์ฟังสบายๆ 17 องศา เย็นสบาย ตี 1 กว่า โอกาสฝนตกเพียง 6 เปอร์เซ็นต์ครับ ตลอดเส้นทางจนซอดแจ้งจังปาง ฝน 6 เปอร์เซ็นต์เท่านั้น บ้านเฮา 10 เปอร์เซ็นต์ สวิต 6 เปอร์เซ็นต์ครับ แต่ว่าเพิ่นหนาวกว่า เย็นกว่า 17 องศา จากสวิต จากญี่ปุ่น จากภูเรือผาตากเสื้อบ้านเฮาเวียงจันทน์ ลืมบ่ได้ พายเพ็งนนแตงไปสำรวจตรวจสอบสภาพดินฟ้าอากาศทางเชียงขวางทุ่งไหหินจักหน่อย เพราะเราจะเดินทางไปเชียงขวางทุ่งไหหิน เรามักไปนับไหหิน นับปานนี้ยังบ่แล้วครับ นับอยู่ 2 ปียังบ่เบิด หลงว่าซั่นว่า นับแล้วนับอีก นับแล้วแล้วอีก กลับไปกลับมา เพราะว่าหลายเสียเหลือเกิน ทุ่งไหหิน เชียงขวางครับ 19 องศาเซลเซียส นี่คือเชียงขวาง อุณหภูมิเย็นมาตรฐานครับ อากาศดีทางเชียงขวาง ให้ว่าบริษัทขายแอร์บ่ได้ขายครับ 19 องศาเซลเซียส โอกาสฝนตก 10 เปอร์เซ็นต์ มีเมฆมาก แล้วก็ช่วงบ่ายครับ ช่วงบ่ายว่าจั่งใด ทางเชียงขวาง 25 เปอร์เซ็นต์ แล้วก็ช่วงเวลา 4 โมงแลงยามมื้อแลง 55 เปอร์เซ็นต์ รอบค่ำทุ่ม 1 7 โมงยามมื้อคืนไปจนฮอดตี 1 ประมาณ 15 เปอร์เซ็นต์ แต่ว่าตี 3 กว่าตี 4 เริ่มมาอีก 65 เปอร์เซ็นต์ มีฝนครับ มีฝนพี่น้อง นั่นคือทางเชียงขวาง วันอาทิตย์วันจันทร์มีฝนเด้อ ไอ้เพ็งหนองแตงเอ้ย สภาพดินฟ้าอากาศทางเชียงขวาง ทุ่งไหหิน ทางบ้านเฮา ญี่ปุ่น แตกต่างกันทางสวิตเซอร์แลนด์ครับ แต่ละจุดแต่ละหม่องโลกใบเดียวกันบ่คือกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังประจำเช้าวันที่ 23 เดือนสิงหาคม พุทธศักราช 2569 ตรงกับวันอาทิตย์ขึ้น 10 ค่ำ เดือน 9 ปีมะเมียครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้บอกว่าห้ามทำการมงคลทุกอย่างทุกแนวครับ 23 24 แต่ว่าไปเฮ็ดบุญดีปานหยัง ขึ้นบ้านใหม่ จัดงานดองงานแต่ง ฤกษ์บ่ดีมื้อนี้ 23 24 แต่ว่าไปเอาบุญดีครับ อย่าลืมไปวัดเทพธารทองมื้อนี้ ไปตั้งโรงทาน ไปตักบาตรนำกันครับ เที่ยงเคิ่งคารวะท่านพระอาจารย์มนตรี ธรรมโชโต เที่ยงเคิ่งครับ ถือว่าเสร็จพิธีมื้อนี้อยู่ทางวัดเทพธารทอง บ้านผาตั้ง ตำบลผาตั้ง อำเภอสังคม จังหวัดหนองคายครับ ได้ยินแล้วก็บอกต่อ รถหลายร้อยคัน คนเป็นพันอีกต่างหาก พี่น้องหลั่งไหลกันไปตั้งแต่เช้าครับ ตั้งแต่เช้า แล้วประมาณเที่ยงครึ่ง มื้อนี้มื้อเดียว บ่มีหลายมื้อ งานคารวะช่วงเทศกาลเข้าพรรษา วัดเทพธารทองครับ เอาละครับ หลานชายหลานสาว นี่ เดี๋ยวนี้กำลังถ่าอาจารย์พิญโยอยู่ครับ อาจารย์พิญโยเพิ่นมาช้าจักหน่อยวันหยุด อาจารย์พิญโยมาช้าจักหน่อยวันหยุด เอาละครับ มาแล้วครับ อาจารย์พิญโยขออนุญาต เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้กระดานดำขีดเขียนเขียน เขียนออกมาว่าจังซี่เด้อพี่น้องเอ้ย คลอดมาเมื่อคืนลืมตาเบิ่งโลก เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศไทยครับ เพิ่มประชากรให้กับประเทศเจ้าของ หลานชายหลานสาว 6 ทุ่ม 1 นาที ถือว่าเกิดวันอาทิตย์ บักคำน้อย อีนางน้อยเฮา ว่าจังได๋ดวงวาสนา ขอแสดงความดีใจกับคนได้หลานชายหลานสาว ท้าวเฮืองท้าวหมอน เอามาลง ผู้ใหญ่วิชัย เอามาลง ยังบ่ได้หลานนำหมู่ อย่าฟ้าวยกก็แล้วกัน เอาละครับ คนได้หลานชายเช้ามื้อนี้ พ่อกับแม่กำลังลงเฟซลงไลน์ พ่อตู้แม่ใหญ่ พ่อปู่แม่ย่ากำลังดีใจได้หลานชายสืบหน่อแทนแนวเลยเด้อ เพิ่นว่าประมาณนั้น เอาดีใจนำก็แล้วกัน ดวงวาสนาบักคำน้อยครับ บันทึกความทรงจำไว้ให้ลูกหลานจักหน่อย จากรายการเอิ้นให้ลูกปลุกให้ตื่น จากท่านอาจารย์พิญโยครับ เพิ่นบอกไว้ว่า ใหญ่ขึ้นมาบักคำน้อยจะเป็นคนมักความยุติธรรมครับ ต้องส่งไปเรียนกฎหมายนิติศาสตร์บัณฑิต มีความเจริญก้าวหน้าทางด้านสังคม มีหมู่หลายเพื่อนหลาย มีการศึกษาดี มีความรับผิดชอบสูง มีเสน่ห์ รักษาคำเว้าคำจา คารมคมคาย เฉลียวฉลาด มักเรียนหนังสือ ผู้หลักผู้ใหญ่ให้การช่วยเหลือ มักต่อสู้ หลานชายผู้นี้ใหญ่ขึ้นมา มักจากถิ่นที่อยู่ไปอยู่หม่องอื่น ไปอยู่หม่องหั้น 3 เดือน ไปอยู่หม่องนี้ 5 เดือน กลับมาบ้านเจ้าของก็ไปอีกจังซี่นะ เดี๋ยวก็ไปเฮ็ดงานอิสราเอล เดี๋ยวก็กลับมาประเทศไทยพัก 2-3 เดือน บ่ออกจากเฮือนจากบ้านประมาณนั้น มักจากถิ่นที่อยู่ไปอยู่หม่องอื่นโดนๆ กลับมาบ้านเจ้าของโดนๆ จะกลับมาเทื่อหนึ่ง อนาคตแจ่มใส สร้างหลักปักฐานได้เร็ว หลานชายผู้นี้จะมั่งคั่งด้วยทรัพย์สินเงินทองยิ่งนักแลครับ นี่คือดวงวาสนาของหลานชาย ว่าจังซั่น ร่ำรวยโชคหมานจะมั่งคั่งด้วยทรัพย์สินเงินทองแค่นี้ พ่อตู้แม่ตู้ พ่อปู่แม่ย่า พ่อกับแม่ดีใจ ดีใจคักดีใจแน่แล้วป่านนี้เนาะ มีหยังจะว่ากันเบิดล่ะครับ ได้หลานชาย นี่คือดวงวาสนาบักคำน้อย สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว คนได้หลานสาวครับ ใหญ่ขึ้นมาก็เว้าเป็นจักหน่อย โอ้ พี่น้องเอ้ย ป้าป้าขา ป้าป้าขา คุณตาจ๋า คุณยายจ๋า ปู่ขา ย่าขา ก็สิว่า หลานสาวออดซอกเก่งขนาด เป็นคนมักสวยมักงามครับ ใหญ่ขึ้นมา เว้าจริงทำจริง จิตใจสูง มีเสน่ห์ มีคนอุปถัมภ์ มักเรียนหนังสือ มักศิลปะการตกแต่ง ตั้งแต่น้อยจะต่อสู้ ใหญ่มาจะดี มีเหตุมีผล ละเอียดละอ่อน นุ่มนวล เป็นตาฮัก มีความรับผิดชอบสูง มักการสมาคมหมู่หลายเพื่อนหลาย ติดต่อเจรจาทางการค้าดีปานหยัง หลานสาวผู้นี้คู่ครองคนฮัก ซอยเสริมเรื่องฐานะความเป็นอยู่ดียิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่นี่แน่ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันอาทิตย์ ผู้ใดเกิดวันอาทิตย์ ยกมือขึ้นจักหน่อย อ้าว ตู้ยังเบรกแตก เอามือลง ยังบ่ฮอดวันจันทร์ อย่าหลงมื้อ มื้อนี้เป็นมื้อวันคล้ายวันเกิดของท้าวเฮืองตลาดสนมอน นี่แม่ศิลป์ให้กำลังใจท้าวเฮืองเป็นพิเศษ นอกจากนั้น ทางท้าวหมอนก็ต้องร้องเพลงแฮปปี้เบิร์ธเดย์ดังกระหึ่มทั่วตลาดสนมอนยามมื้อเช้า เพราะว่าท้าวเฮืองเราเกิดวันอาทิตย์ ผู้ใดเกิดวันอาทิตย์ยกมือขึ้นไว้ครับ ดวงวาสนา อ้าว ท้าวเฮืองยกกาแฟด็อกเตอร์เจ อย่าฟ้าวโสเหล่เงียบๆ ตั้งใจฟังวันเกิดวันคล้ายวันเกิดเจ้าของจักหน่อย คนเกิดวันอาทิตย์มื้อนี้ตื่นแต่เช้า นึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวย เทวดาเพิ่นจ่ม มื้อนี้จะเป็นที่ไว้วางใจของผู้หลักผู้ใหญ่และก็เพื่อนร่วมงานให้เป็นตัวแทนครับ จะได้เป็นตัวแทนในคณะเฮ็ดงาน จะได้รับมอบหมายให้เฮ็ดงานสำคัญมื้อนี้ มีความพึงพอใจในผลงานของเจ้าของ จะได้ตำแหน่งงานที่ดี และก็มีความก้าวหน้า เพื่อนฝูงแนะนำงานใหม่เข้ามาให้เฮ็ด เฮ็ดให้มีความรับผิดชอบหลายขึ้น การบ่ยับยั้งชั่งใจ เอาแต่อารมณ์หรือว่ามีโทสะหลายเทื่อหลายที เฮ็ดให้มีปัญหากับเพื่อนร่วมงานได้ง่ายๆ ยิ่งนักแล นั่นคือดวงวาสนาวันคล้ายวันเกิดคนเกิดวันอาทิตย์ อาจารย์พิญโยบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ทุกร้านขายยามีขาย บ่ว่าทางฝั่งไทยแล้วก็ทางนครหลวงเวียงจันทน์ครับ แล้วก็ฝากพี่น้องไว้ครับ นาโนบู ยาธาตุยางสูตรสามพลัง อ้ายของนาโนพัด บิ๊กซัน ยาธาตุยางเพิ่มน้ำยาง หน้ายางนิ่มกรีดง่าย คนสวนยางฮู้จักดีปานหยัง ร้านตัวแทนจำหน่ายใกล้หม่องใด ใช้บริการหม่องหั้น ผงซักฟอกต้องโอโมซันไซครับ ผงซักฟอกต้องโอโมซันไซ ฝากพี่น้องไว้ แม่นจะซักยามมื้อคืน สะอาดสดใสหอมลดกลิ่นอับ ต้องโอโมซันไซ มื้อนี้วันหยุดวันอาทิตย์ คุณหมอดอดจะดี นายแพทย์จามิกรจะดี ฝั่งตรงข้ามบิ๊กซีสีเชียงใหม่ เปิดคลินิกบริการพี่น้องตามปกติ 083 676 9581 083 676 9581 ครับ จองคิวได้กับคุณหมอดอดใจดี ฝากพี่น้องไว้เบิดสู่คน วันนี้ในอดีตย้อนไปหลายเหตุการณ์ครับ มื้อนี้ 23 สิงหาคม มื้อนี้ครับ มื้อนี้หลายเหตุการณ์หลายสถานการณ์นำกันครับ มื้อนี้ 23 สิงหาคมของทุกปี เป็นมื้อที่สำคัญพี่น้องเล่นอินเทอร์เน็ตมื้อนี้ ท่องอินเทอร์เน็ต 23 สิงหาคมของทุกปี จะเป็นมื้อท่องโลกทางอินเทอร์เน็ตอย่างอิสระเสรีครับ เพราะฉะนั้นมื้อนี้ผู้ใดอยากเล่นอินเทอร์เน็ต มื้อนี้ท่องโลกทางอินเทอร์เน็ต วันท่องโลกทางอินเทอร์เน็ต ทั่วโลกใบนี้ครับ แต่ละคนจับโทรศัพท์ขึ้นมาเบิ่งเรื่องนั้นเรื่องนี้อยู่เบิดมื้อแล้วมื้อนี้ ถือว่าเป็นมื้อท่องโลกอินเทอร์เน็ต นอกจากนั้นเกี่ยวกับมวยครับ หนุ่มน้อยกระดานดำห้วยศอก ลาวฮู้จักดีปานหยัง มื้อนี้เป็นมื้อกำเนิดสมาคมมวยโลกครับ ล้านจักรพันธ์ค้าเข้า หนุ่มน้อยกระดานดำห้วยศอก กำเนิดสมาคมมวยโลก WBA WBA ครับ นี่คือมื้อกำเนิด เกิดสมาคมมวยโลกเมื่อปีพุทธศักราช 2505 23 สิงหาคม สถาบันมวยโลกเก่าแก่ครับ WBA สภามวยโลกกับสมาคมมวยโลกคนละสถาบัน แต่ว่าดังทั้งสองสถาบันพี่น้อง ซุมื้อนี่จักแม่นสถาบันใดแน่ จักแม่นมวยหยังแน่ จำก็บ่หวาดบ่ไหว เบิ่งจนนำบ่หวาดบ่ไหวครับ จักแม่นต่อยอันใด จักแม่นตีหยัง พี่น้องจนบ่จำละ เพราะว่าหลายคัก นี่คือมื้อกำเนิดสมาคมมวยโลก 23 สิงหาคมของทุกปี ปีพุทธศักราช 2505 วันนั้นในอดีต แต่ว่ามื้อนี้เป็นวัน 23 ของทุกปี เป็นวันท่องโลกทางอินเทอร์เน็ตเด้อ ท่องโลกทางอินเทอร์เน็ตมื้อนี้เบิดมื้อครับ ผู้ใดอยากเบิ่งหยังก็ว่ากันไป อิสระเสรีท่องโลกทางอินเทอร์เน็ต 23 สิงหาคมของทุกปี ว่าจั่งซั่นครับ เอามาเว้าสู่กันฟัง และก็เป็นมื้ออีกมื้อหนึ่งที่ทั่วโลกเลิกทาสครับ 23 สิงหาคมของทุกปี มื้อกำเนิดนี่ วันระลึกการฆ่าทาส และก็การเลิกทาสสากลครับ การฆ่าทาส และก็การเลิกทาสสากล 23 สิงหาคม วันนี้ในอดีต หลายเหตุการณ์หลายๆ สถานการณ์เอามาเว้าสู่กันฟังครับ แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันมา พี่น้องกำลังหลั่งไหลกันไป พ่อตู้แม่ใหญ่ แม่ป้าพ่อลุง ให้ลูกให้หลาน ขับรถพาไป ค่อยไปค่อยมาครับ ไปวัดเทพธารทอง ไปตั้งโรงทาน ไปตักบาตรยามมื้อเช้ากับท่านพระอาจารย์มนตรี พ่อแม่ครูบาอาจารย์ วัดเทพธารทองครับ มื้อนี้มื้อเดียว ฮอดเที่ยงเคิ่ง ช่วงเที่ยงงานคารวะ คารวะเรียบร้อยก็เดินทางกลับบ้านกลับเฮือนครับ งานคารวะงานใหญ่ของวัดเทพธารทองมื้อนี้ อย่าลืมไป เพิ่นจะแล้วประมาณเที่ยงเคิ่ง ตั้งโรงทานตั้งแต่เช้า ตักบาตรยามมื้อเช้าเดี๋ยวนี้ครับ นี่กำลังตั้งโรงทาน กำลังกินข้าว พี่น้องหลั่งไหลกันไปเต็มอึ่งตึงทางผาตั้งดงต้องห้วยแซงงัว รถจะเดินทางมาฮอดมาถึงครับ คณะใหญ่ รถหลายร้อยคัน คนเป็นพันอีกต่างหาก มื้อนี้อยู่วัดเทพธารทอง บอกต่อๆ กันไป อย่าลืมก็แล้วกัน มีโรงทานเพียบ อยากกินข้าว ไปกินข้าวโรงทานครับ อยากกินข้าวโรงทานเพียบ น้ำดอกน้ำดื่มเพียบมื้อนี้ แล้วประมาณเที่ยงเคิ่ง อย่าลืมบอกต่อๆ กันไป นี่คือข่าวด่วนกันมาแจ้งให้ทราบ เว้าสู่กันฟังครับ เอาละครับ วันหยุดวันอาทิตย์ฟังสบายๆ ขอบุญขอบคุณทุกกำลังใจ ทุกหมู่บ้าน ทุกตำบลที่โทรศัพท์ถามกันเข้ามาเมื่อวาน 96.5 ไปไส 96.5 ไปไส หมุนหาบ่พ้อ หมุนหาบ่เห็น หอกระจายข่าวหนองบึงน้อย จิตอาสาพัฒนาหมู่บ้าน ท่านกำนันเพิก ท่านผู้ใหญ่ตุ ผู้ใหญ่วิชัย บ้านโคกแวง ผู้ใหญ่ใส ป่าสักใต้ หมู่ 4 ผู้ใหญ่สุทธิดา มูลตรีศรี นี่กำลังเปิดดังๆ ออกหอกระจายข่าวตามหมู่บ้านครับ ส่งไปทางหอกระจายข่าวผู้ใหญ่เสือ บ้านจำปาทอง นี่กำลังเปิดดังฟังชัดเจน ผู้ใหญ่สไก่ทางบ้านเสียว ผู้ใหญ่ดุลบ้านไร่ดอนไพร โพธิ์ตาก โพธิ์ทอง พร้อมอีกต่างหาก กำลังเปิดดังฟังชัดเจน แล้วก็ทุกสารทิศทางน้ำโสม นายูง นางัว ฟังทาง 91 เมกะเฮิรตซ์ สุวรรณี 1991 พี่น้องเวียงจันทน์ ฮอดโพ้นเมืองสังทองครับ ฟังก็ได้ทั้งเวียงจันทน์เต็มเมืองทั้งสองคลื่น สองสถานี ฟังทางไลฟ์สด ทางเฟซบุ๊ก ทางออนไลน์ครับ ทางกรุงเทพฯ หลายๆ จังหวัด ขอบุญขอบคุณหลาย อีกเทื่อหนึ่ง ลืมบ่ได้คือเวชภัณฑ์ยากาโน ป๊อกซอฟตี้จำกัด เอาละครับ ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเช้ามื้อนี้ว่าจั่งใดแน่ หน้าหนึ่งของไทยรัฐเช้ามื้อนี้ครับ ว่าจั่งซี้พี่น้อง ขึ้นหน้าหนึ่งไทยรัฐเทอเลอร์ บนสุดลงล่างสุด แต่ว่าข่าวใหญ่ นายกอนุทิน นายกอนุทินโวสำเร็จจับมือสองประเทศ ออสซี่ แดนกีวี ออสซี่ แดนกีวีครับ นกกีวีเป็นสัญลักษณ์แดนกีวี ออสซี่ ร่วมไม้ร่วมมือในการค้าการขายครับ จะมาลงทุนในประเทศไทย นายกไปหามาสองประเทศ เพิ่นว่าสำเร็จ เป็นจั่งซั้น จับมือสองประเทศ เป็นข่าวใหญ่ ขึ้นหน้าหนึ่งของไทยรัฐเทอเลอร์ครับ นอกจากนั้นมีภาพน้ำท่วม น้ำท่วมน้ำขังประมาณ 4 มื้อ อำเภอปัว ยังระทมครับ น้ำท่วม น้องว่าดีกว่าฝนแล้ง หรือว่าน้ำแห้ง ให้ฝนแล้งเสียยังดีกว่า ประมาณนั้นซั้นเด้ อำเภอปัวยังระทมครับ น้ำท่วม ท่วมขังนาน 4 มื้อ โอ้โหครับ ชาวบ้านถืกตัดขาดครับ ชาวบ้านถืกตัดขาด รอท่าซอยเหลือ รอท่าซอยเหลือครับ รอท่าซอยเหลือ ชาวบ้านบางหมู่บ้านถืกตัดขาด เพราะว่าน้ำท่วมครับ ปานเพลงสอนคีรีศรีประจวบพุ้นละเนาะนี่เนาะ นอกจากนั้น อาหารการกินครับ อาหารการกินว่าจั่งใด รสรากเหง้า รสแซ่บรสรากเหง้าครับ รสแซ่บรสรากเหง้า ซิมอาหารไทยห้าภาค ปาดโธ่พี่น้องเอ้ย รสรากเหง้า ซิมอาหารไทยห้าภาค บ่ต้องไปไกลดอกพี่น้อง กินเฝอ กินก๋วยเตี๋ยวกับกะปิกับบักนาว แซ่บแท้แซ่บว่า ถ้วยใหญ่บ่คือไผครับ หนึ่งเดียวในประเทศไทยก็ว่าได้ หนึ่งเดียวในประเทศไทย หนึ่งเดียวในโลก ราคาปกติ ก๋วยเตี๋ยวไก่ครับ ได้ไก่เป็นโต กะละมังน้อย ถ้วยก๋วยเตี๋ยวเพิ่นใส่กะละมัง กะละมังน้อย กะละมังใหญ่ๆ ครับ กะละมังเด้ บ่ใส่ถ้วยกาไก่เด้ครับ ก๋วยเตี๋ยวร้านเนี้ย ใส่กะละมัง แล้วก็มีผักมา มีกะปิกับบักนาวมาพร้อม มีเส้นก๋วยเตี๋ยว เส้นเฝอ น้ำซุปแซ่บๆ แต่ว่าเนื้อไก่นี่สำคัญพี่น้อง ให้ไก่มาเป็นโตครับ เป็นหยังเพิ่นใส่กะละมัง ย้อนไก่หลาย ไก่เป็นโต หนึ่งเดียวในประเทศไทย ปาดโธ่ กินจนบ่เบิด ถ้วยนั้นต้องกินอย่างต่ำสองคนครับ ค่อยจะเบิด ได้ไก่มาเป็นโตพี่น้องเอ้ย มันใหญ่คักใหญ่แน่ อยู่แถวใด บ้านไทยเจริญครับ ต้องถามเสียงขอดลูกครูบาเด้อ นี่คือก๋วยเตี๋ยว บ่คือไผ แล้วก็สูตรพิเศษอีกต่างหาก ลองไปพิสูจน์ด้วยสายตาเจ้าของเองก็แล้วกัน อยากฮู้จัก พี่น้องเข้าไปเบิ่งว่าใหญ่ส่ำใด ไปเบิ่งในไทยโขงวันนี้ครับ เข้าไปยูทูบ พิมพ์คำว่าไทยโขงวันนี้ อย่าลืมกดไลค์ กดแชร์ กดติดตามให้แน่ก็แล้วกัน โตอ้นกับโยฮันอยู่ในไทยโขงวันนี้แหละครับ พี่น้องเข้าไปเบิ่งไทยโขงวันนี้ กดไลค์ กดแชร์ กดติดตามให้แน่ก็แล้วกัน จะขอบพระคุณเป็นอย่างสูง จะได้เห็นก๋วยเตี๋ยวไก่ถ้วยใหญ่บ่คือไผ หนึ่งเดียวในประเทศไทย หลายคนถามว่าอ้นเป็นโตจั่งใด อยากเลี้ยงอ้น แต่บ่ฮู้จักว่าอ้นเป็นโตจั่งใด ไปเบิ่ง พิมพ์คำว่าไทยโขง สระไอ ทอทหาร สระโอ ขอไข่ งองู ไทยโขงวันนี้ครับ อยู่ในยูทูบ แล้วพี่น้องจะเห็นโลด เอาแจ้งให้ทราบ เว้าสู่กันฟัง นอกจากนั้นหน้าหนึ่งของไทยรัฐเขามาจับมากันคั่ง ฝรั่งคั่งครับ จับฝรั่งคั่ง ปาดคอร้อยตำรวจโทครับ ปาดโท ถูกจับเรียบร้อย บิ๊กเต้าวืด บิ๊กเต้าวืดเป็น ผู้บัญชาการตำรวจภูธรภาค 3 ครับ นั่นเห็นบ่ ฆ่าโยนสระสวนเบญจสิริ นั่นก็อีกกรอบหนึ่งล่างสุดของไทยรัฐ ไปด่วนไทยรัฐ ด่วนไทยรัฐเข้ามาครับ พาพี่น้องไปทางภาคใต้ ลูกหลานรับราชการเป็นทหารตำรวจทางภาคใต้ อ้าว ภาคใต้ ภาคใต้เดือดครับ ภาคใต้เดือด รายงานกันเข้ามาช่วงประมาณ 5 ทุ่ม เกือบ 6 ทุ่มเมื่อคืนนี้ครับ 5 ทุ่ม 6 ทุ่ม พาพี่น้องไปทางภาคใต้ครับ ป่วนหนัก ป่วนหนัก สามจังหวัดชายแดนภาคใต้ ปัตตานี นราธิวาส ยะลา ลอบบึ้มวางเพลิงครับ โอ้ พี่น้องเอ้ย โพดเหลือครับ บึ้มบั้ม บึ้มบั้ม จักจุดใดเป็นจุดใดบาดเนี่ย ป่วนหนัก สามจังหวัดชายแดนใต้ 5 ทุ่มหา 6 ทุ่มเมื่อคืนนี้ครับ เมื่อคืนนี้ด่วนกันเข้ามา กองทัพภาคที่ 4 แจ้งเตือนพี่น้อง หลังเกิดเหตุความบ่สงบ สามชายแดนภาคใต้ครับ นี่รายงานกันเข้ามาด่วนครับ เฉพาะกิจนราธิวาสประกาศเคอร์ฟิว ประกาศเคอร์ฟิวครับ ช่วง 4 ทุ่มหา 5 ทุ่ม 6 โมงเช้ามื้อนี้ หลังเกิดจนฮอด 6 โมงเช้ามื้อนี้ หลังเกิดเหตุอย่างหนักหลายจุดในพื้นที่สามจังหวัดชายแดนภาคใต้ครับ นอกจากนั้นประกาศปิดเมืองครับ ประกาศปิดเมืองสุไหงโกลก และก็ตากใบ หลังเกิดเหตุความหนักหน่วงรุนแรงหลายจุดในจังหวัดนราธิวาส ประกาศช่วง 4 ทุ่ม 9 นาที รายงานด่วนกันเข้ามาจากไทยรัฐ ด่วนไทยรัฐว่าจังซั่น นอกจากนั้นด่วนเสียงระเบิดดังหลายพื้นที่นราธิวาส เตือนพี่น้องเลี่ยงเข้าพื้นที่เสี่ยง ทางนราธิวาส มีลูกมีหลานเฮ็ดงานอยู่ทางสามจังหวัดชายแดนภาคใต้ กรีดยางทางสามจังหวัดชายแดนภาคใต้ก็ลองโทรศัพท์ไปถามเบิ่ง ให้กำลังใจกันเบิ่ง ภัยเงียบเฉียบพลันครับ ภัยเงียบเงียบเฉียบพลัน ภาวะลิ่มเลือดอุดตันในปอด ภัยเงียบเฉียบพลัน ภาวะลิ่มเลือดอุดตันในปอด อันตรายถึงชีวิต เช็คอาการพ่อบ่อยๆ ครับ ให้ว่าปวดหน้าอก ปวดหัวใจ แน่นหัวใจ แน่นหัวใจ หายใจบ่อิ่ม หายใจบ่ นั่น นี่คือภาวะลิ่มเลือดอุดตันในปอด โอ้ย มาเป็นตาย้านเด้อพี่น้องเอ้ย ภัยเงียบเฉียบพลันครับ ไปซื่อๆ นอนตายนอนหยังก็ว่าไปละ ภัยเงียบเฉียบพลันครับ เป็นข่าวเข้ามาแจ้งให้ทราบเว้าสู่กันฟัง เอาละครับ ไปทางไทยรัฐอีสาน ไทยรัฐอีสาน อีสานไทยรัฐบ้านเฮามีหยังแหน่เช้ามื้อนี้ครับ อ้าว อีสานบ้านเฮายังบ่มีหยัง ไทยรัฐอีสานลืมบ่ได้ ต้องไปยามถ้ำต่างประเทศจักหน่อยครับ เอาละครับ แอนแอนแอน พาพี่น้องไปต่างประเทศ ไทยรัฐเช้ามื้อนี้ว่าจั่งใดมีหยังแหน่ ไทยรัฐเช้ามื้อนี้ต่างประเทศ อ้าว มาแล้วครับ เกาหลีใต้ส่งเรือบรรทุก เกาหลีใต้ส่งเรือบรรทุกตู้คอนเทนเนอร์ผ่านเส้นทางอาร์กติกเป็นครั้งแรก เป็นครั้งแรกครับ โอ้โห เป็นข่าว ญี่ปุ่นระทึก อ้าว แม่นหยังอีกน้อ ญี่ปุ่นบาดเนี่ย ไอ้เสียงหมอกเอ้ย ญี่ปุ่นระทึกแผ่นดินไหวเขย่า เขย่าคันโตกลางดึก บ่มีเตือนภัยสึนามิ ญี่ปุ่นระทึก ช่วงไหนครับ รายงานกันเข้ามาช่วงตี 5 กว่าๆ กำลังจะฮอด 6 โมงเมื่อกี้นี้ ญี่ปุ่นระทึกแผ่นดินไหวเขย่าคันโตกลางดึก คันโตครับ เขย่าคันโตกลางดึก บ่มีเตือนภัยสึนามิ สึนามิเป็นข่าว นอกจากนั้นอิสราเอล หม่องลูกหลานพี่น้องบ้านเฮาเจ้าข่อยไปทำมาหากินครับ เมืองคนไทยไปทำมาหากินประเทศอิสราเอล เปิดฉากโจมตีซีเรียรอบใหม่ หลังเพิ่งโดนสหรัฐวิจารณ์ครับ เป็นข่าว นอกจากนั้นศาลสหรัฐ ศาลสหรัฐยกเลิกคำสั่งระงับวีซ่าย้ายถิ่นฐาน 75 ประเทศของทรัมป์ เป็นข่าว และก็อิหร่านลั่น โลกยอมรับชัยชนะของเฮาครับ อิหร่านลั่นเด้ โลกยอมรับชัยชนะของอิหร่าน บอกว่าสงครามกับสหรัฐควรยุติได้แล้ว สาธุ ให้เป็นจั่งซั้น นอกจากนั้นกองทัพพม่า กองทัพพม่าถิ่มระเบิดโจมตีสำนักสงฆ์ ชาวบ้านตายแล้วประมาณ 14 ศพ ห่วย มาสั่งว่าแท้บาดนี้เนาะ สำนักสงฆ์เพิ่นไปเฮ็ดหยังเนาะ กองทัพพม่าถิ่มระเบิดโจมตีสำนักสงฆ์ครับ ชาวบ้านไปเฮ็ดบุญตายแล้ว 14 ศพ นี่คือต่างประเทศ ว่าจั่งซั้น รายงานกันเข้ามาช่วง 6 ทุ่ม 15 นาทีเมื่อคืนนี้ครับ เป็นข่าวข่าวต่างประเทศ นี่คือต่างประเทศในไทยทุกทิศทั่วไทย หน้าหนึ่งของไทยรัฐ เอาละครับ จากไทยรัฐยกย้ายไปทางเดลินิวส์ หน้าหนึ่งเช้ามื้อนี้ว่าจั่งใด เดลินิวส์หน้าหนึ่งเช้ามื้อนี้เกี่ยวกับการบ้านการเมืองประเทศไทยจักหน่อยครับ ขึ้นหน้าหนึ่งเทเลอร์ ไอลอว์ถิ่มบอม ไอลอว์ครับ นี่ ทีมงานไอลอว์ถิ่มบอมชุดใหญ่ 229 รายชื่อ รัฐมนตรี สว สส เอี่ยว คดีฮั้ว สมยศขอโทษละเมิดสาวกิจกรรม นายกอนุทินปึ้มเศรษฐกิจบวก ไปออสซี่กีวีครับ เมืองกีวี เมืองออสซี่ อ้าว นิวซีแลนด์ นอกจากนั้นต่างด้าว ต่างด้าวทั่วกรุงเทพฯ ถือบัตรชมพู 16,000 คนครับ เชิญเจ้าบ้านเข้าไปให้ถ้อยคำ หมายความว่าบ้านนาย ก เอาคนต่างด้าวต่างประเทศไปอยู่นำครับ ถือบัตรสีชมพู รวมแล้วประมาณ 16,000 คน ทางกรุงเทพฯ เจ้าหน้าที่เพิ่นเชิญเจ้าของเฮือนเจ้าของบ้านเข้าไปให้ปากคำจักหน่อย ตีมึนเจอคัดออกจากระบบ แฉพ้อพิรุธ 13 หลัง เก้าเขตเป็นข่าว เปิดหลักเกณฑ์ซ่อยน้ำท่วม อาจารย์เชนครับ เจเศรษฐ์ ลุยน้ำ ลุยจังหวัดน่าน เร่งฟื้นฟูหลังน้ำลดทางจังหวัดน่าน โผนายพลลงโต นพสินไป สตม. ครับ สำนักงานตรวจคนเข้าเมือง ธินกรนั่ง สอท. ไก่คุมภาค 7 ไก่คุมภาค 7 อาทิชาครับ อาทิชาเบียด เต่าผงาดภาค 3 นี่ครับ เต่าหลุด เต่าหลุดพี่น้อง ผู้การเต่าหลุด บ่ได้เป็นผู้การภาค 3 ลุยสอบพยานโกงสอบ โยงอดีตผู้สมัคร สส. เพื่อไทย อาจพ้นเคลียร์ เคลียร์ครับ นริชา บ่มีชื่อเอี่ยว ก๊วนทุจริต นี่คือหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ การเมืองคักๆ การเมืองล้วนๆ นอกจากนั้นฟุตบอลไทยแพ้เวียดนาม 2-0 ครับเมื่อคืนนี้ ทีมชาติไทยฟุตบอลไทยรอบชิงชนะเลิศ นัดแรกแพ้เวียดนาม 2 ประตูต่อ 0 นี่เตะในประเทศไทยเด้อครับ สนามประเทศไทยเมื่อคืนนี้ บาดนี้อีกมื้อหนึ่งสองมื้อจะไปเตะกันอยู่ทางประเทศเวียดนามครับ ผู้ใดยิงเข้าหลาย เดี๋ยวนี้เวียดนามนำไปแล้วสองลูก แต่อีกนัดหนึ่งครับ ผู้ใดยิงเข้าได้หลายกว่าสองลูก นับแล้ว ไทยแพ้อยู่ 2-0 นัดสอง ผู้ใดชนะอีกหลายกว่าเก่า หรือว่าไทยอย่างต่ำต้องยิงสามลูก ค่อยจะชนะเวียดนามครับ อย่างต่ำต้องยิงสามลูก ค่อยจะได้แชมป์ประเทศไทย แต่ว่าไปเตะอยู่เวียดนาม บัดนี้คือปัญหา เอาติดตามตอนต่อไป ให้กำลังใจทีมชาติไทยก็แล้วกัน นอกจากนั้นกรอบรองกรอบย่อยมีหยังแน่ครับ กรอบรองกรอบย่อย กรอบรองกรอบย่อยของเดลินิวส์เช้ามื้อนี้บอกว่า ตะลึงบัตรสีชมพูว่อนทะลักกลางกรุงเทพฯ 16,000 คนครับ 50 เขตบ้าน 13 หลัง มีอาศัยเกินเกณฑ์อีกต่างหาก นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ ที่น่าสนใจ บ่สนแม้จะยื่นเงินพันล้าน เจ้าวัดป่าลั่นขอปักหลัก เจ้าอาวาสวัดป่าลั่นขอปักหลัก บ่สนแม้นจะยื่นเงินพันล้านก็อย่า ปิดซ่อมเมรุครั้งใหญ่ ยันแบ่งที่ไร่แอบแฝงครับ นี่คือเกี่ยวกับวัดกับเจ้าของที่วัด เจ้าของที่กับวัดว่ากันครับ จักหยังเป็นหยังเลยพี่น้อง ติดตามหนังเรื่องป้าดาต่อไปก็แล้วกัน นี่คือข่าวๆ ต่างๆ นอกจากนั้นครับ ระทึกพายุระลอกใหม่ อ้าว สิไปจังใดมาจังใดเนาะบาดนี้เนาะ ระทึกพายุระลอกใหม่ จี้ตรวจวัด จี้ตรวจวัดภูมินทร์ พ้อฮอยร้าว ปรับเกณฑ์เยียวยาประสบภัยครับ นี่คือข่าวๆ ต่างๆ ว่าจังซั่น เอามาเว้าสู่กันฟัง สมยศโพสต์ขอโทษละเมิดนักกิจกรรม โบ้ย บ่ได้ตั้งใจ นายกปึ้มไปออสซี่ เมืองนกกีวีครับ เป็นข่าวๆ ต่างๆ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง แล้วกลับมาพ้อกันกับอาหารสมองยามเช้า ยกต่อไป ยกที่สองกับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย ขอให้ ำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ราคายางเริ่มดีขึ้นแล้ว สูตรใหม่ล่าสุด นาโนบลู เพื่อชาวสวนยางบ้านเรา นาโนบลู เป็นพี่ชายแท้ๆ ของนาโนพลัส นาโนบลู เหมาะสำหรับยางอายุ 12-30 ปี นาโนบลู ดี ทำให้หน้ายางดี หน้ายางไม่ตายนึ่ง นาโนบลู เยอะ ได้น้ำยางเยอะ น้ำยางน้ำหนักดี นาโนบลู มาก สูตรเข้มข้น ทาต้นยางได้มาก เคยใช้นาโนพลัสมาแล้ว ต้องลองนาโนบลู นาโนบลู หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสิทธิชัยการเกษตร อำเภอบ้านแพง จังหวัดนครพนม ร้านพารุ่งเรืองการเกษตร อำเภอบ้านม่วง จังหวัดสกลนคร สาขาอำเภอเซกา สาขาอำเภอบ้านดุง และร้านค้าเคมีเกษตรชั้นนำใกล้บ้านท่าน นาโนบลู ใช้แล้วดี ใช้แล้วรวย ตัวตึงของแท้ โอโม หอมแดดโอโม โอโมซันชาย ชาย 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 ซักเมื่อไรก็หอมแดด แดด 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 ซักสะอาดพร้อมสู้กลิ่นอับ โอโมหอมแดด ซักกลางคืนก็เข้านอนตาหลับ ซักสู้กลิ่นอับ หอมแดดแบบซันชาย หอมแดดโอโม โอโมซันชาย หอมแดดโอโม โอโมซันชาย ซักสู้กลิ่นอับ หอมแดดแบบซันชาย ชาย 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 ใหม่ โอโมซันชาย หอมแดด สู้กลิ่นอับแม้ซักกลางคืน จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่ายังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบที่เดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน เฮงเฮงปังปังกับป้ายร้าน ร้านป้ายไฟ วินเทจ ร้านป้ายไฟวินเทจ เพราะป้ายคือภาพลักษณ์แรกของธุรกิจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ พร้อมให้บริการป้ายทุกชนิด ด้วยวัสดุคุณภาพ งานผลิตมาตรฐาน และทีมช่างมืออาชีพ ตั้งแต่งานออกแบบ ผลิต จัดส่ง จนถึงติดตั้ง ครบวงจรทั่วประเทศกับร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ ไม่ว่าคุณจะเปิดร้านใหม่ รีโนเวทร้าน หรือขยายสาขา เราพร้อมดูแลทุกขั้นตอน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ สอบถามและขอใบเสนอราคาได้ที่ 098 852 2188 098 852 2188 ร้านป้ายไฟวินเทจ ผู้เชี่ยวชาญด้านงานป้าย ที่ธุรกิจทั่วประเทศไว้วางใจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ โอเคนะ ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 เอาละครับ นั่นคือลูกหลานไข้ไห้แอว เป็นหวัดเป็นไอ เป็นไข้เป็นหนาว ตัวฮ้อนคิงฮ้อน พ่อแม่เป็นไข้ พ่อตู้แม่ใหญ่ก็เป็นไข้ หลวงพี่หลวงพ่อก็ยังเป็นหวัดเป็นไอ ย้อนอากาศเปลี่ยนแปลง ไปตรวจไปรักษา ฟ้าวไปหายามากินครับ ไปไสค่อยจะสบายใจ ไปหาคลินิกนายแพทย์จามิกร มื้อนี้วันหยุดวันอาทิตย์เปิดคลินิกตามปกติ จองคิวได้ เบอร์จองคิว จองคิวตั้งแต่อยู่เฮือนอยู่บ้านครับ 083 676 9581 083 676 9581 คลินิกนายแพทย์จามิกร ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ครับ พี่น้องอยากได้ป้าย อยากติดตั้งป้ายธุรกิจน้อยใหญ่ โรงแรม หอพัก เฮือนพัก หรือว่าร้านค้าร้านขาย ศูนย์การค้าขนาดใหญ่ ใหญ่ปานใดก็อย่า น้อยใหญ่ได้ทุกภาษา ภาษาไทย ภาษาจีน ภาษาฝรั่ง ได้เบิดพี่น้องเอ้ย ภาษาลาว ภาษาต่างประเทศ ได้ อยากเฮ็ดภาษาใด ป้ายน้อย ป้ายใหญ่ ป้ายฟืน ป้ายไฟ ป้ายเหล็ก ป้ายสแตนเลส ได้เบิด ทั่วโลกใบนี้ ทั่วประเทศไทย รับติดตั้งป้าย ได้มาตรฐานถืกใจ เจ้าของธุรกิจยักษ์ใหญ่ ยักษ์น้อยพร้อม 098 โทรเบอร์นี้ครับ ติดต่อสอบถามได้ โทรเบอร์นี้ 098 852 2188 098 852 2188 ได้ยินแล้วก็บอกต่อๆ กันไป ซักเสื้อซักผ้า หน้าฝนครับ ต้องคึดฮอดคึดหา นั่นคือผงซักฟอกนวัตกรรมใหม่ สู้กลิ่นอับ ซักได้ทุกสถานการณ์ โอโม่ซันไซน์ครับ โอโม่ซันไซน์ สะอาดสดใส หอมลดอับ ต้องยกให้โอโม่ซันไซน์ในวันนี้ ได้ยินแล้วก็บอกต่อๆ กันไป อยากได้เบอร์โทรศัพท์ เนื้อสดๆ จากอู๊ดเนื้อสดเบอร์นี้ครับ สั่งจองเนื้องานดองงานแต่ง สั่งหลายส่งฮอดหม่องอีกต่างหาก ส่งฮอดพู้นตำบลหาดคำพู้น แถวห้วยบอน แถวบ้านตำบลหาดคำห้วยบอน ว่าห้วย น้ำเน่าน้ำเสียมันคือหลายแท้ ว่าซั่นว่า ปล่อยลงทางบ้านบอนครับ บ้านบอน ตำบลหาดคำ เน่าเหม็น อยู่ได้จั่งใดเพิ่นว่า พี่น้องซอยบอกพี่น้องอย่าปล่อยน้ำเน่าน้ำเหม็นหลาย มันเหม็น นั่นเห็นบ่ พี่น้องบ้านตำบลหาดคำแจ้งกันเข้ามาว่าจั่งซั่น เอา เพราะฉะนั้นผู้หลักผู้ใหญ่ก็ไปดูแลจักหน่อย เพราะฉะนั้นอู๊ดเนื้อสดก็สามารถส่งเนื้อฮอดตำบลหาดคำได้คือกัน เบอร์นี้ครับ กิโลละ 220 สั่งหลายส่งฮอดหม่อง งานดองงานแต่งงานบุญงานบวชได้เบิด 095 329 5764 095 329 5764 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าอยากติดตั้งแอร์บ้าน โทรหาเจ๊เตา เครื่องเดียวสองเบอร์ครับ เครื่องเดียวสองเบอร์ เจ๊เตาเปิดวันอาทิตย์ เปิดซุมื้อ บ่มีมื้อหยุด บ่มีมื้อปิดอยู่แล้ว ร้านเต่าทอง 24 โทรเบอร์นี้หาเจ๊เต่า คนกองนางครับ คนใจบุญ คนใจดีพร้อมอีกต่างหาก 097 363 9399 ติดตั้งแอร์บ้านได้ของแถม มีหม่องเดียว โทรหาเจ๊เต่า ร้านเต่าทอง 24 ทางเข้าเมืองทบ 097 363 9399 088 373 6899 ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับพี่น้องต้องการสร้างเฮือนสร้างบ้าน ข้าราชการทุกสังกัดทุกกรมกองครับ กำลังจะไปกู้เงินธนาคารครับ เพื่อหลักฐานมั่นคงในอนาคตไว้ให้ลูกให้หลาน เริ่มสร้างบ้าน เฮ็ดจั่งใดครับ ได้เงินสร้างบ้านกู้ธนาคาร เฮ็ดเอกสารเฮ็ดแบบใด ออกแบบบ้านจั่งใด บ่ต้องคิดยาก ไปหม่องนี้ครับ หรือว่าพ่อตู้แม่ตู้เฒ่าแก่ใหญ่ มาจากญี่ปุ่น มาจากอิสราเอล มาจากไต้หวัน อยากสร้างเฮือนสร้างบ้าน หรือว่าต่อเติมบ้าน ห้องครัว ห้องนั่นห้องนี้ ก็ว่าไป ติดต่อขยายห้องให้ลูกสาวให้หลานสาวหยังก็ว่ากันไปได้เบิดพี่น้องเอ้ย ออกแบบแบบโมเดิร์นแบบใดได้เบิดยุคปัจจุบัน ไปหม่องนี้โลด ติดต่อหม่องนี้ เอสซีดี รับสร้างบ้าน อยู่ทางสำนักงานเพิ่นอยู่บ้านป่าสักใต้ บ้านป่าสักใต้ไปหนองยางคำ อยู่หน้าวัดจำปาทองครับ ไปมาหาง่าย หน้าวัดจำปาทอง ง่ายที่สุดก็คือ โทรปรึกษาสอบถามได้กับเอสซีดี รับสร้างบ้านลูกหลานบ้านเฮาครับ 089 136 8959 089 136 8959 พี่น้องจะได้ฮู้หลักสูตรหลักการในการออกแบบบ้าน มักแบบใดไปเว้าไปคุยกัน เฮ็ดเอกสารกู้ธนาคาร ยื่นแบบ ทุกอย่างทุกแนว บริการอย่างเต็มที่ ปรึกษาฟรีอีกต่างหาก 089 136 8959 โทรด่วน แล้วจะสอดแจ้งจ่างป่าง เอิ้นว่าสอดแจ้ง แจ้งเบิดทุกประเด็นทุกปัญหา จ่างป่างเลยครับ โล่งวะเลย โอ้ย คันฮู้จั่งซี้ มาใช้บริการแต่โดนแล้ว พันสิว่า ไปเอสซีดี รับสร้างบ้าน 089 136 8959 เบอร์นี้บันทึกไว้ 089 136 8959 แต่ว่าพี่น้องคนสวนยาง อยากปลูกบ้านสวน อยากสร้างบ้านสวนก็โทรได้คือกัน 089 136 8959 พี่น้องคนสวนยางครับ น้ำยางบ่ไหล ไหลบ่คัก นาโนพลัส บิ๊กซัน นาโนบลู แถมเสื้อพร้อม เพิ่มน้ำยาง หน้ายางนิ่ม กินง่าย มีจำหน่ายขายกันอยู่ไส น้ำโสม พี่น้องฟังทาง 91 เมกะเฮิรตซ์ อำเภอน้ำโสม ร้านสิริวัฒนา ร้านพีเอส น้ำโสม อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ อำเภอสังคม ร้านสังคมการเกษตร ท่าบ่อ ร้านทวน เมืองท่าบ่อ โพธิ์ตาก ร้านเกษตรบ้านไร่ อำเภอศรีเชียงใหม่ ร้านดาวแดงการเกษตร เป็นตัวแทนจำหน่าย ใกล้หมด ได้ใช้บริการบ่หันนะ เพิ่มน้ำยางไหลดีคัก หน้ายางนิ่ม กินง่าย บ่ดำ บ่ตาย เจ้าของสวนยางใช้บริการ นาโนบลู นาโนพลัส บิ๊กซัน สามอ้ายน้อง เอิ้นว่ายาทาหน้ายางสูตรสามพลัง สูตรเข้มข้น ได้ยินแล้วก็บอกต่อๆ กันไป พี่น้องเวียงจันทน์ อยากเลี้ยงอ้นครับ เลี้ยงอ้น สัตว์เศรษฐกิจตัวใหม่ ในนาปลูกข้าว ในสระเลี้ยงปลา อยู่เทิงโคก ข้างเถียงนาน้อย หรือว่าบ้านสวน หม่องใดก็อย่า พื้นที่น้ำท่วมบ่ถึง เลี้ยงอ้นเหมาะที่สุด เงินไหลเข้า เลี้ยงปลาขายปลา เฮ็ดนาขายข้าว เลี้ยงอ้น ขายอ้น 3 เดือนได้ขายครับ 3 เดือนได้ขาย เลี้ยงก่อนได้เงินเข้ากระเป๋าก่อน พี่น้องเวียงจันทน์โทรหา ฟาร์มอ้นขนาดใหญ่ทางอำเภอสังคม หนองคายบ้านเฮา สุวรรณี 1991 อยากเห็นโตอ้นเป็นจั่งใด เข้าเบิ่งไทยโขงวันนี้ครับ ไปยูทูบพิมพ์คำว่าไทยโขงวันนี้จะเห็นโลด สุวรรณี 1991 เบอร์วอทแอป พี่น้องเวียงจันทน์ใช้วอทแอป โทรคุยกับสุวรรณี 1991 ได้ 772 279 45 วอทแอป 772 279 45 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป นี่คือแนวดีมีประโยชน์เอามาเว้าสู่กันฟัง ถ้าพี่น้องสงสัยหรือว่าอยากได้เบอร์โทร จดนำบ่ทัน ขอมาหลังไมค์ก็ได้ โทรมาเบอร์นี้ 081 601 6232 ครับ เอาละครับ พี่น้องอยากได้ตาดิน อยากได้ที่ดินที่ดอน พี่น้องบ้านดอนกอ โนนสวรรค์ ตำบลหนองปลาปาก หรือว่าเฒ่าแก่ใหญ่เศรษฐีใหญ่ เฒ่าแก่ใหญ่เศรษฐีใหญ่ครับ ดินหม่องนี้ เจ้าของเพิ่นอยากขายครับ ขายด่วน ขายด่วน เจ้าของเพิ่นอยากขายเด้อ พี่น้องบ้านดอนกอ โนนสวรรค์ครับ เจ้าของเพิ่นอยากขาย ขายดีหม่องใด ยายน้อยตาเล่ ฟังจักหน่อย นี่เพิ่นมาแจ้ง ซอยแหน่ ซอยประกาศให้แหน่ ว่าซั่นว่า ซอยประกาศให้แหน่ครับ ดินบ้านดอนกอโนนสวรรค์ครับ ตำบลหนองปลาปาก ดินหม่องนี้ทำเลทองในอนาคต เป็นหยังคือว่าทำเลทองครับ เพราะว่าด้านหลังในอนาคตเพิ่นจะ ถ้าบ่ผิดพลาด ถ้าบ่ผิดพลาดนะครับ เพิ่นจะสร้างสำนักงานของเทศบาลตำบลหนองปลาปาก ถ้าบ่ผิดพลาด ถ้าบ่ผิดพลาด ด้านหลังที่ดินหม่องนี้เพิ่นจะสร้างสำนักงานเทศบาลตำบลหนองปลาปาก เพราะฉะนั้นพื้นดินหม่องนี้ครับ ดิน 3 ไร่เคิ่ง 3 ไร่ 2 งานครับ 3 ไร่ 2 งาน ขายในราคาถูก เศรษฐีเฒ่าแก่ใหญ่มาจากเมืองนอกใหม่ๆ ฟ้าวไปซื้อไว้ด่วน อนาคตทำเลทองครับ อนาคตทำเลทองติดถนนใหญ่ อ้าว ถ้าเหลียวเห็น ถ้าเหลียวเห็นยายน้อยตาเล่ พี่น้องบ้านดอนกอโนนสวรรค์ เฒ่าแก่มาจากอิสราเอล เฒ่าแก่มาจากไต้หวัน ญี่ปุ่น หรือว่าลูกสาวไปเฮ็ดงานต่างประเทศ มีเงิน มาเอาไว้ครับ ทำเลทอง ถ้าไปฮอดบ้านโนนสวรรค์ ไปฮอดบ้านโนนสวรรค์ หันหน้ามาทางสามแยกหนองปลาปากครับ ไปฮอดบ้านโนนสวรรค์ปั๊บ ถนนผ่านท่ง ถนนผ่านท่งนาครับ หันหน้ามาทางสามแยกหนองปลาปาก ด้านซ้ายมือครับ ด้านซ้ายมือจะอยู่หั่น ห่างจากเทศบาลตำบลหนองปลาปาก หันหน้ามาสามแยกหนองปลาปาก ด้านซ้ายมือครับ ก่อนจะฮอดรีสอร์ท ก่อนจะฮอดรีสอร์ท ก่อนจะฮอดรีสอร์ทมีบ้านหลังหนึ่ง บ้านหลังหนึ่งขนาดใหญ่ ก่อนจะฮอดบ้านหลังใหญ่ แล้วก็ก่อนจะฮอดรีสอร์ทนั่นล่ะครับ ที่หม่องหั่นละ ก่อนจะฮอดบ้านหลังใหญ่ ก่อนจะฮอดรีสอร์ท มีที่อยู่หั่น 3 ไร่ 2 งาน ต้องการขายด่วน ขายราคาถูกพร้อม ด้านหลังอนาคตถ้าบ่ผิดพลาด จะเป็นที่สร้างสำนักงานเทศบาลตำบลหนองปลาปาก ติดหนองปลาปาก ฟ้าวไปซื้อด่วน สงสัยอยู่หม่องใด ที่ผู้ใด ลูกขลาบ่ขอเอ่ย แต่ว่าถ้าหันหน้าไปทางสามแยกหนองปลาปาก หรือว่าเข้าจากสามแยกหนองปลาปาก อันดับที่ 1 ด้านขวามือ ด้านขวามือจะเป็นรีสอร์ท ตรงไปอีกเป็นบ้านหลังใหญ่ หม่องที่ 2 หม่องที่ 3 นั่นแหละครับ เพิ่นจะขาย เป็นที่ผู้ใด พี่น้องบ้านดอนกอโนนสวรรค์ฮู้จักดี ขายราคาถูก ขายด่วนพร้อม นี่คือเพิ่นขออนุญาตประกาศให้แหน่ ขายให้แหน่ ว่าซั่นว่า เอา นี่คือข่าวดีครับ คนอยากได้ที่ดินที่ดอน ราคาถูก อนาคตทำเลสวย 3 ไร่เคิ่ง ห้วย เฮ็ดหยังก็ได้เด้นี่ เฮ็ดหยังก็ได้ งามคักพี่น้อง ดินอยู่กลางท่งกลางท่า บรรยากาศดีพร้อม เอา ฟ้าวติดต่อด่วน ไปคุยกันด่วนก็แล้วกัน ที่ผู้ใดก็ลองโสเหล่กันเบิ่ง อยู่ทางบ้านดอนกอโนนสวรรค์ครับ แจ้งให้ทราบ เว้าสู่กันฟัง เสี่ยทศ เสี่ยทศ นายช่างใหญ่ เพิ่นแจ้งมา ลูกขลาก็ขออนุญาตแจ้งต่อก็แล้วกัน ว่าจั่งซั่น เอา เป็นข่าวเกี่ยวกับที่ดินที่ดอน อยากซื้ออยากขายว่ากันครับ สำหรับพี่น้องต้องการเฮ็ดบุญ วันที่ 3 กันยา งานหลวงปู่บุญหนัก ขันติโก หน้าโรงเรียนบ้านหม้อเหนือ 3 กันยาทุกปีครับ ปีนี้หลวงปู่บุญหนักครบ ถ้าเพิ่นมีอายุอยู่ฮอดเดี๋ยวนี้ 117 ปีครับ 117 ปี 3 กันยาทุกปี ตักบาตรยามมื้อเช้า หลวงพี่หลวงพ่อ พระสงฆ์ 15 รูป 15 รูป เดี๋ยวจะแจ้งให้ทราบ มีหลวงพี่หลวงพ่อจากวัดใดแน่ครับ เดี๋ยววันที่ 25 26 26 จะแจ้งให้ทราบว่ามีวัดใดแน่ 15 รูป ที่แน่คือวัดผาตากเสื่อ ท่านพระอาจารย์เด็ดแล้วครับ ท่านพระอาจารย์เด็ดที่แน่ วัดผาตากเสื่อสองรูป มาตักบาตร มาตั้งโรงทานนำกัน แจ้งรายชื่อได้ตั้งแต่บัดนี้เป็นต้นไป แจ้งรายชื่อมา เมื่อวานก็โรงทานป๋าเกษม ก็เป็นโรงทานกระเพาะปลาน้ำดื่ม โรงทานแม่มาลา แม่มาลาหนุ่มน้อยบ้านหม้อ แกงหน่อไม้ ผัดหมี่ ตำบักหุ่ง นี่โรงทาน สรุปแล้วสี่โรงทานแล้วครับ สี่โรงทานแล้วที่แจ้งมา อนุโมทนาสาธุบุญก็แล้วกัน 3 กันยา อยู่โรงเรียนบ้านหม้อเหนือ หลวงปู่เหรียญอุปถัมภ์เป็นประจำทุกปีพ้อกันครับ แจ้งให้ทราบ เว้าสู่ฟัง ฟ้าวแจ้งรายชื่อโรงทานด่วน กันซั่นเขียนป้ายบ่ทันครับ เอาละครับ ขออนุญาต หรือว่าพี่น้องอยากร่วมทำบุญถวายปัจจัยแด่พระคุณเจ้าก็แจ้งมาได้ แจ้งมาได้ ถวายค่าน้ำมัน ถวาย ปัจจัยแด่พระคุณเจ้าแจ้งมาได้ตลอด ตั้งแต่บัดนี้เป็นต้นไปครับ เดี๋ยวรายละเอียดต่างๆ มีวัดใดแน่ ลูกเขยหล้าจะแจ้งให้ทราบภายหลังตั้งแต่เช้าวันที่ 26 เป็นต้นไป หนองคายเมื่อวานวันหยุดบ่มีหยังครับ หนองคายบ้านเฮาวันหยุดบ่มีหยัง ไปทางอุทาหรณ์สอนใจครับ เห็นแล้วก็โอ้ยพี่น้องเอ้ย ทางภาคใต้มันคือโพดมาเหลือแท้เนาะ ทางภาคใต้คนร้ายประมาณ 30 คนครับ บุก อบต. บ่องอครับ คนร้าย 30 คนบุก อบต. บ่องอ จับ รปภ. มัดอีก เผาอาคาร ปล้นรถกระบะ ย้านเอาไปก่อเหตุต่อเนื่อง ป๊าดโธ่ โพดเหลือครับ ป่วนสามจังหวัดชายแดนใต้ เกิดบ่ต่ำกว่า 30 จุดเมื่อคืนนี้ครับ ด้านยะลา ยกระดับความปลอดภัยขั้นสูงสุด นี่คือภาคใต้ครับ ภาคใต้เมื่อคืนนี้ แจ้งให้ทราบ เว้าสู่กันฟังจักหน่อย มีลูกมีหลานเฮ็ดงานเป็นตำรวจทหาร โทรศัพท์ไปสอบไปถามเบิ่งครับ จากทางสามจังหวัดชายแดนใต้ครับ นี่ก็อีกหม่องหนึ่ง อีกหม่องหนึ่งเกี่ยวกับโรงเรียนสถาบันกวดวิชาครับ โพสต์อีก เหยื่อวัย 15 ปี ถืกเจ้าของสถาบันกวดวิชาอุดร ล็อกโต แล้วก็ใส่กุญแจมือพร้อม ผ้าคลุมหน้า ผ้าคลุมหัว ตักน้ำราด เฮ็ดร่องรอยคล้ายว่าจะเข้ามาลักของ บังคับดื่มน้ำขุ่นสีขาว แม่ตัดสินใจพาลูกหนีไปเกาหลีครับ ย้านบ่ปลอดภัย พี่น้องเอ้ย มันหลายอย่างเลยแนวทำมาหากินซุมื้อนี่ทุกรูปแบบ บ่ย้านกฎหมายบ้านเมืองจักหน่อย อยากเฮ็ดจั่งใดก็เฮ็ดบาดนี้ เอา เป็นข่าวครับ ระมัดระวังพี่น้องบ้านเฮาเจ้าข่อย บอกกันไว้เตือนกันไว้เบิดซุคนครับ บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อม พี่น้องฟังรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 ทาง 91 เมกะเฮิรตซ์ แล้วก็ทางวิทยุออนไลน์ ไลฟ์สดเฟซบุ๊กพร้อม พี่น้องฟังทางหอกระจายข่าวผู้ใหญ่บ้านหลายๆ หมู่บ้านนำกัน นี่ครับ ขอบบุญขอบคุณอีกเทื่อหนึ่ง ลืมบ่ได้คือกาโน่ป๊อก สบู่ซอฟตี้ พาพี่น้องไปทางจังหวัดพิษณุโลก แต่ว่าเห็นแล้วก็ปวดหัวครับ พาพี่น้องไปทางจังหวัดพิษณุโลกครับ พ้อปืน ปืนหายจากระบบ ป๊าดโธ่ หายได้จั่งใดครับ ปืนหายจากระบบ 2,255 กระบอก ไทบ้าน 300 คน ถืกเอาซื่อไปสวมสิทธิ์ครับ ไทบ้าน 300 ราย 300 คน ถืกนำซื่อไปสวมสิทธิ์ ปืนหายจากระบบ 2,255 กระบอก นี่คือเหตุการณ์เกิดทางจังหวัดพิษณุโลก 2,255 กระบอก ไปอยู่นำผู้ใด ไทบ้าน 300 คนถืกเอาซื่อไปสวมสิทธิ์ บ่ฮู้เรื่อง บ่ฮู้จักอีโหน่อีเหน่หยัง ก็มีซื่อเป็นเจ้าของปืนบาดเนี่ย คักบ่ครับ จั่งซี้ก็มีคือกัน เอา ติดตามหนังเรื่องนี้ต่อไป ปืนหายครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่คืออุบัติเหตุเพศภัยเกิดขึ้นได้ทุกเสี้ยววินาที บ่ว่าเทศกาลเข้าพรรษาออกพรรษา ยามใดก็ตาม มาโพดมาเหลือแท้พี่น้อง เสียใจตลอดชีวิต เสียใจตลอดชีวิตครับ แม่ขี่มอเตอร์ไซค์ แม่เป็นคนขี่เป็นคนขับ ขี่มอเตอร์ไซค์ครับ ลูกสาวสองคนซ้อนท้าย พี่น้อง ลูกสาวสองคนซ้อนท้ายแม่ แม่พาไป ปรากฏว่าแม่ขี่มอไซค์ไปเสยท้ายรถบรรทุก ไปเสยท้ายรถบรรทุก ตึ้มรถตำท้ายครับ ตำท้ายรถบรรทุก ลูกสาวสองคนที่ซ้อนมาครับ ตายคอลอ ตายคาที่ครับลูกสาว ตายคาที่ แม่บาดเจ็บสาหัส กู้ภัยต้องนำส่งโรงพยาบาลด่วน โอ้ โธ่ โธ่ ความตายแขนคอทุกบาดย่างเนาะนี่เนาะ วันนี้ทำบุญหรือยัง วันนี้ทำดีหรือยังครับ โธ่ โธ่ แค่อีก 3 กิโลครับ อีก 3 กิโลเท่านั้นจะฮอดบ้านเจ้าของ ช่วงเวลา 5 โมงครึ่งยามมื้อแลงครับ 5 โมงครึ่งยามมื้อแลงพี่น้อง ไปรับลูกสาวกลับบ้าน มาตำรถบรรทุก ลูกสาวสองคนตายครับ แม่สาหัส ต้องเลี้ยวกลับส่งโรงพยาบาล เหตุการณ์นี้เกิดทางโคราชเมื่อวานนี้ ในเขตของโรงพักจอหอครับ เบิดแนวสิเว้า เบิดแนวสิว่า แถวหน้า บริเวณหน้าสำนักงานไปรษณีย์เขต 3 โคราช คักบ่พี่น้อง ตำไปตำท้ายรถบรรทุกบาดนี้ โอ้ย แมวตำช้างครับ เป็นตาย้านคัก เสียอกเสียใจครอบครัวพ่อแม่ญาติพี่น้องไห้นำกันวอนๆ ครับ โอ้ย ลิโตนหลานน้อยครับ จักสิว่าจั่งใด สองคนเรียบร้อย แม่สาหัสครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่อย่าไปอ้อแอ้ อย่าไปแอ้กับยาเสพติด เห็นบ่ ไปทางจังหวัดภูเก็ต เกาะใหญ่ที่สุดของประเทศไทย จังหวัดภูเก็ต เป็นคนจากฝรั่งเศสครับ 19 ปี หนุ่มน้อยฝรั่งจากประเทศฝรั่งเศส 19 ปี เพิ่นก็มาเห็น เพิ่นก็สูบเอา สูบเอาครับ ก๊อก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  สูบเอา ก๊อกก๊อกก๊อก สูบเอา บาดนี้หลอนซะแล้ว เมาครับ เมากัญชาพี่น้อง สูบเอา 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 บาดนี้ว้าย ฤทธิ์ของกัญชาออกฤทธิ์ หลอนครับ เว้ากันบ่ฮู้เรื่อง เว้ากันบ่ฮู้เรื่องครับ เว้าไปทั่ว อยากเว้าจั่งใดก็เว้า บาดเนี่ย ย้อนสูบกัญชาหลาย หลอนครับ ย่างหลอนไป ถอดเสื้อถอดผ้าย่างไป อยากเว้าหยังก็เว้า อยากจ่มผู้ใดจั่งก็จ่ม ปานบ้าปานบอไป ทั้งที่คนดีๆ เด้ครับนี่ แบบนี้น่าจะมีหลายอย่าง อาจจะมีกัญชาผสมอย่างอื่นอีก ว่าซั่นว่า เหตุการณ์นี้เกิดทางจังหวัดภูเก็ต เป็นลายมือลายเว็น 19 ปี จากหนุ่มน้อยจากประเทศฝรั่งเศสครับ มาเที่ยวทางภูเก็ตก็เลยเฮ็ดจั่งซั้น โอ้ย เดือดร้อนไปเบิด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็ตำรวจทางหลวง ตำรวจทางหลวงจับหนุ่มขับรถเก๋งสวมทะเบียนรถ เฮ็ดให้ผู้หญิงเจ้าของรถ เอิ้นว่าเดือดร้อนครับ เดือดร้อน ตำรวจทางหลวงจับหนุ่มขับรถเก๋งสวมทะเบียน เฮ็ดให้เจ้าของรถตัวจริงจิตหลอนครับ โดนใบสั่งเพียบ หมายความว่าตำรวจทางหลวงจับหนุ่มขับรถเก๋งสวมทะเบียน เอาทะเบียนของเจ้าของรถตัวจริงครับ มาสวมไว้ เจ้าของเป็นคนขับ อยากขับผิดกฎหมายจราจรผิดไปเบิด บาดเนี่ย เจ้าของรถตัวจริงครับ จิตหลอน เป็นหยังก็จิตหลอน เพราะว่าคดีใบสั่งมาฮอดบ้าน ไปรษณีย์มาส่ง 10 ใบ 20 ใบ พี่น้องเอ้ย จักไปตำหยังแน่ จักไปผิดกฎหมายจราจร ยังขับย้อนสอนสารพัดนึกว่าสด โดนใบสั่งเพียบ จนลาวเป็นประสาท เจ้าของรถ เห็นบ่ เป็นจั่งซั้นเด้ เป็นข่าวครับ เอามาเว้าสู่ฟัง เหตุการณ์นี้เกิดทางบ้านใดเมืองใด มาโพดมาเหลือแท้เนาะ เป็นตาย้านครับ เป็นตาย้าน ทั้งที่เจ้าของรถตัวจริงบ่เคยขับไปพื้นที่นั้นจักเทื่อ บ่เคยขับไปจักเทื่อครับ หม่องที่เกิดเหตุ หม่องที่มีใบสั่ง บ่เคยไปจักเทื่อ แต่เกิดมา เป็นหยังคือว่าลาวขับไปอยู่หั่น นี่คือคนขับรถ เอารถลาวไปขับ บาดนี้เจ้าของตัวจริงก็ถืกใบสั่งซะแล้ว เพิ่นนี่อยากเฮ็ดจั่งใดก็เฮ็ดเนาะ เอา เป็นข่าวครับ ระมัดระวังนี่เด้อ ให้คนอื่นเอารถไปขับครับ อันตรายคัก จนเจ้าของเป็นประสาท จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่งกับกาโน่ป๊อก สบู่ซับตี้ยาถ่ายพยาธิไวโซนิก 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย เฮือนซานบ้านช่องโรงงานขนาดใหญ่ ไหม้ได้เบิด หน้าฝนก็ไหม้ได้ระทึก ไฟไหม้โรงงานไม้อัด จังหวัดชลบุรีเรียบร้อย เรียบร้อยครับ ควันดำพวยพุ่ง ป๊าดโธ่ มุนเอเล่ มุนเอเล่ครับ เหลือแต่เสากากซาก รถดับเพลิงประมาณ 20 คันก็เอาบ่อยู่ สาเหตุ กำลังหาสาเหตุว่าเกิดจากหยังครับ โรงงานผลิตไม้อัดขนาดใหญ่จังหวัดชลบุรี เรียบร้อย เหลือแต่เสากากซากครับ ค่าเสียหายบ่ต้องถามเงินล้าน ค่าเสียหายหลายล้านครับ นี่คือชลบุรี ไฟไหม้ได้หน้าฝนครับ เป็นข่าว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ วงการแพทย์ฟังง่ายๆ เบาๆ เช้าวันอาทิตย์กับรายการเอิ้นให้ลุกปลุกให้ตื่น สองสถานีกำลังออกอากาศพร้อมกัน นี่ทางคุณหมอเพิ่นเตือนครับ ผู้เชี่ยวชาญเตือน แพทย์เตือน วันอาทิตย์ฟังสบายๆ ฝนตก ฝนตกฝนลงอย่าใส่เกิบแตะ ฝนตกฝนลงอย่าใส่รองเท้าแตะ อย่าใส่เกิบแตะ แพทย์เตือน รองเท้าห้าอย่างห้าแนวห้าประเภท เสี่ยงมื่นล้มจนกระดูกหักกระดูกแตก นี่ฝนตกอย่าใส่รองเท้าแตะ เกิบแตะอันตรายครับ ย้านมื่นย้านล้มจนกระดูกหัก นี่คุณหมอเพิ่นบอกนี่ครับ แพทย์เตือน แต่เฮาเจ้าค่อยต้องระมัดระวังจักหน่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็อีกเหตุการณ์หนึ่งครับ อีกเหตุการณ์หนึ่ง นี่ดีใจคัก พ่อกับแม่พาพี่น้องไปต่างประเทศครับ ไปต่างประเทศวันอาทิตย์ ฟังข่าวต่างประเทศจักหน่อย ทางเมืองจีนครับ ครอบครัวพ่อแม่ดีใจ พ่อตู้แม่ใหญ่ก็ดีใจครับ หลานออกจากบ้าน หายออกไป 4 มื้อ 4 มื้อ 4 ขวบครับ หลานน้อยเนี่ยครับ หลานชายนี่ อายุ 4 ปี หายออกจากบ้าน 4 มื้อ พ่อกับแม่นำหากันจ้าละหวั่น ประกาศแล้วประกาศอีก ทุกหมู่บ้านทุกหอกระจายข่าว ทุกอำเภอทุกจังหวัด ปรากฏว่าลาวได้หลานคืนครับ ได้หลานชายลาวคืน 4 ขวบ หายไป 4 มื้อ บ่ว่าไผก็ลองเบิ่งเถาะแล้ว กินข้าวบ่แซ่บนอนบ่หลับ ผู้เป็นพ่อเป็นแม่ พ่อตู้แม่ใหญ่ พ่อปู่แม่ย่านี่ ดีใจ วันนี้ได้หลานคืนครับ เจ้าหน้าที่เอาหลานมาคืนส่ง ประกาศหาจนเห็นจนพ้อ ลาวเฮ็ดหยังครับ จัดงานโต๊ะจีนบ่น้อยบ่หลายดอก 350 โต๊ะ ครอบครัวจัดโต๊ะจีน 350 โต๊ะ ขอบคุณเจ้าหน้าที่ ขอบคุณพี่น้องที่ซอยตามหาลูกจนพ้อ หายไป 4 มื้อจนได้กลับมาคือเก่าครับ เฮ็ดโต๊ะจีน จัดงานคอนเสิร์ต 350 โต๊ะ นี่คือทางประเทศจีนครับ คักบ่พี่น้อง นี่คือเห็นลูกนี่ครับ ดีใจคัก ดีใจคักปานได้เงินคืนครับ อันนี้คักกว่าเงินอีกต่างหาก ลูกชายหาย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็ทางต่างประเทศคือกัน ต่างประเทศครับ ทางประเทศจีน สองเหตุการณ์ เมื่อกี้ลูก 4 ปีหาย อันนี้หลานน้อย 7 ขวบ หลานน้อย 7 ปี 7 ขวบ หลงทางครับ หลงทางพี่น้อง หลงทางหาทางกลับบ้านบ่พ้อ 7 ปี บ่เคยไปเมืองนั้น บ่เคยไปจังหวัดนี้จักเทื่อ หลงทางกลับบ้าน ตำรวจก็เลยถามซื่อ ไห้กึกๆ อยู่ครับ หลานน้อย 7 ปี ผมหลงทาง ผมหลงทางกลับบ้านหาพ่อหาแม่ ตำรวจก็เลยถามครับ ตำรวจจับมาถาม บักหล้า บักหล้าคำแพง พ่อซื่อหยัง ผมบ่ฮู้ครับ เอา แม่โตซื่อหยัง ผมก็ตอบบ่ได้ บ่ฮู้จักว่าแม่ผมซื่อหยัง พ่อผมซื่อหยังครับ 7 ปีเด้อครับนี่ พ่อซื่อหยัง แม่ซื่อหยัง ตำรวจถาม ตอบบ่ได้จักอย่าง แต่ว่าผมจำได้อยู่ครับ จำแม่ผมได้อยู่ จำได้จั่งใดบักหล้า เอากระดาษมาครับ เอาเกียมา เอาเกียมา เอาบิ๊กมา เอาปากกามา มาวาดรูป 7 ขวบครับ จำซื่อพ่อบ่ได้ จำซื่อแม่บ่ได้ จำเบอร์โทรศัพท์พ่อแม่ก็บ่ได้จักอย่าง พ่อแม่บ่ได้บอกไว้ แต่ว่าผมจำได้ครับ ผมขอบิ๊กนะครับ ขอปากกานะครับ ขอเกียนะครับ ขอกระดาษนะครับ มาวาดรูป วาดรูปแม่ได้ครับ วาดรูปนี้นะครับ แม่ผมนี่เป็นจั่งซี่ล่ะครับ ว่าซั่นว่า โอ้ย ตำรวจเห็นแล้วอึ้งครับ เป็นตาอีโตนสงสาร ทั้งไห้ทั้งวาด ทั้งไห้ทั้งวาด นี่คือเป็นอุทาหรณ์สอนใจ 7 ปีครับ พ่อซื่อหยัง แม่ซื่อหยัง คน 7 ปีต้องฮู้จัก บ้านอยู่บ้านใด อยู่ซอยใด ฮ่อมใด ต้องสอนลูกบอกลูกจักหน่อยเด้อ ไทบ้านเฮาอะ 7 ขวบแล้วครับ พ่อซื่อทศ แม่ซื่ออะไรก็ว่าไป บ้านอยู่ไส อยู่บ้านดอนกอก็ว่าไป พ่อผมเป็นผู้ใหญ่บ้าน พ่อซื่อหยัง ซื่อเสือครับ นี่จั่งซี่ ต้องฮู้จัก บ้านอยู่ไส บ้านจำปาทอง ประมาณนั้น อันนี้ถามยังบ่ฮู้จัก แต่ว่าจำได้อยู่ครับ เอากระดาษมาครับ เอาบิ๊กมา กระดาษมา มาวาดรูป นี่แม่ผมเป็นจั่งซี่ครับ ว่าซั่น โอ้ย พี่น้องเอ้ย ตำรวจจนหัวขวนครับ นี่คือการสอนจากพ่อจากแม่ เป็นเรื่องสำคัญครับ พ่อซื่อหยัง แม่ซื่อหยัง บ้านอยู่ไส โทรศัพท์แม่เบอร์ใด โทรศัพท์พ่อเบอร์ใด สามารถบอกได้ 7 ปีแล้วครับ ต้องบอกจักหน่อย ย้านหลงพ่อหลงแม่ ยามไปเที่ยวบุญผะเหวด ยามไปเที่ยวงานธงศรีเมือง เมืองอุดร ยามไปเที่ยวเมืองใหญ่ๆ ย้านหาทางกลับบ้านบ่ได้ ประมาณนั้น เอามาเว้าสู่กันฟังเป็นอุทาหรณ์สอนใจ อย่าประมาท อย่าว่าบ่เป็นหยัง ลูกชายข้อยเก่ง ลูกสาวข้อยเก่ง อย่าว่าครับ ราคาทองคำเมื่อวานขึ้นไป 250 บาท 71,950 บาท ราคาทองรูปพรรณอยู่ร้านขายทองครับ ร้านทองอยู่ในคอครับ ร้านทองอยู่ในคอของพ่อตู้แม่ตู้ 1 บาทขายได้ ทองรูปพรรณขายได้ประมาณ 69,523 บาท พี่น้องเอ้ย แพงคัก ทองบาทเดียว 69,000 ครับ นี่ขายออกเด้อครับ ถ้าอยู่ร้าน 71,000 เกือบ 72,000 แล้ว วันจันทร์มื้ออื่นเตรียมติดตามตอนต่อไป ราคาทองแพงคัก ราคาหมากปาล์มวันหยุดวันอาทิตย์ ราคายางพาราคือกัน วันหยุดวันอาทิตย์ บ่มีรายงานกันเข้ามา พยากรณ์อากาศภาคอีสานบ้านเฮาครับ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีฝนฟ้าคะนองร้อยละ 40 ของพื้นที่ แล้วก็มีฝนตกหนักบางหม่อง บริเวณจังหวัดหนองคาย บึงกาฬ นครพนม และอุณหภูมิสูงสุด 32 ถึง 33 องศา ไปไสมาไสอย่าขาดน้ำ รถเติมน้ำมันคนต้องเติมน้ำ สำหรับพี่น้องคนเป็นโรคเบาหวานครับ ผู้ใดเป็นโรคเบาหวาน นี่คือสมุนไพรใกล้ตัว สมุนไพรใกล้บ้านหากินง่าย ยารักษาโรคเบาหวาน ใบผักอีเลิศครับ ผักอีเลิศกินกับป่นกับแจ่วกับลาบกับก้อย นี่หากินง่ายที่สุดคือใบชะพลู ใบผักอีเลิศ บ้านเฮาหากินง่ายที่สุดหลายคัก อีกต่างหาก ซอยรักษาโรคเบาหวาน มื้อนี้วันหยุดวันอาทิตย์ พี่น้องฟังธรรมะ ฟังธรรมะ เอา พี่น้องอยากจะฟังโทรมาบอกว่าอยากจะฟังธรรมะ มื้อนั้นฟังนำบ่ทันครับ เกี่ยวกับตายแล้วฟื้น ตายแล้วฟื้น ตายแล้วฟื้นขึ้นมาใหม่ อยากฟังธรรมะตายแล้วฟื้น เดี๋ยวจัดให้ครับ 1 ชั่วโมงเต็ม 8 โมงเช้าฮอด 9 โมง วันหยุดวันอาทิตย์มื้อนี้ ร่ำรวยสมหมาน อย่าเจ็บอย่าจน ไปแล้วครับผม มื้อพี่น้องกำลังเดินทางไปวัดเทพธารทอง ไปวัดท่านพระอาจารย์มนตรี งานคารวะ รถหลายร้อยคัน คนเป็นพันครับ หลายๆ จังหวัดทั่วภาคอีสานมาตุ้มมาโฮมกัน คารวะท่านพระอาจารย์มนตรีเที่ยงเคิ่ง แต่ว่าตั้งแต่เดี๋ยวนี้ตักบาตรยามมื้อเช้า กินข้าวลงทานครับ ไปเอาบุญนำกัน สาธุ อนุโมทนาสาธุ ได้บุญได้กุศล วันที่ 3 กันยากลับมาพ้อกันทางงานหลวงปู่บุญหนัก ขันติโก หน้าโรงเรียนบ้านหม้อเหนือ หลวงปู่เหรียญอุปถัมภ์ เช้ามื้อนี้ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน เดินทางไปบุญตลอดปลอดภัยแคล้วคลาดทุกอย่างทุกแนว สวัสดีครับ ศรัทธาเอิ้น หมอบัดนี้ศรัทธาสร้างทำบุญให้เว้นบาป ตราบต่อเท่าสิจนเข้าสู่นิพพาน เพิ่นว่าทานังตังสิจาคังบริจาค หาเป็นผลประเสริฐแท้ ภูมิพระเจ้าเพิ่นสั่งสอน ฮีต 12 คองเมืองสร้างทางดีอย่าปล่อย ทำเทื่อเล็กทำเทื่อน้อย สิบุญได้สิยอมนำ บุญนี่ลาพาประเสริฐเลิศล้ำ ทำตาดึงการกุศลนี้แล้ว ผลอานิสงส์อนาบสิแน่นอนมานำอยู่ สุดที่นั่งยังผลคำ ทำเอาไปปลูกพ่อแม่ ลาเฒ่าแก่จังว่าอายุค่อยมาแล้วให้ห่วงทาน ท่านทั้งหลายฟังผมร้องลำมาอย่าได้ขาด อย่าประมาทเด้อพี่น้องให้ทำสร้างดอกสวนบุญ สาระทุนเอาไว้ทำบุญไปนำแน่ บาดถึงคราวเฮาแก่ไปในภาย